ކޮންމެ ދުވަހަކުވެސް މި ހިސާބަށް ހަމަ އަންނައިރު ފެންބާލްތީން އެބަ ޖަހައޭ. ކަލޭ ކަންތައް ކިހާ ވަރެއް؟ ކޮންމެ ދުވަހަކު މިކަހަލަ ލަނޑެއް އެބަދޭ. އަޅުގަނޑު އެއްގޮތަކަށް ތިބޭފުޅާ ގަޔަށް ޖަހާކަށެއް ނޫނޭ. މި އިސްޓިކާތައް ނައްޓަން ވެގެން. ކޮންމެ ދުވަހަކުވެސް އިސްޓިކާ ޖަހާނު ގަވާއިދާ ހިލާފަށް ތަންތާގަ ޕާކު ކުރަންޏާ. މިހާރު ކާރު ބާއްވާފަވެސް އޮތީ ބައިސްކަލް ޕާކު ކުރާ ތަނެއްގަ. އެވަރު ކަލޭމެން ބަލައެއް ނުލޭ. އަނެއްކާ މަގުމަތީގަ މިއެއްޗިހި ދޮވެ ސާފު ކުރުމަކީ ސަރުކާރުން މަނާކޮށްފަ އޮތް ކަމެއްކަން ކަލޭމެންނަށް އެނގެންޖެހޭނެ. އަޅުގަނޑު ދޮންނަނީކީ ނޫނޭ، އަޅުގަނޑު ސާފުކޮށްލަނީ ހަމައެކަނި. އެމީހުން ވާ ރަނގަޅު އިސްޓިކާ އެކަނި ޖަހާފަ ދޫކޮށްލާކަށް. ހަދަންވީ ގޮތަކީ ފޯކް ލިފްޓެއް ހިފާ ކާރު ނަގައިގެން ގޮސް ތިލަފުއްޓަށް އެއްލާލަންވީ. މިއަދު ކަލޭ ދުލެއް ނުކޮށްލެވޭނެ. ހިނގާ މިހާރު ދާން. ކޮންތާކަށް؟ މިނީ ފުލުހަށް. ކަލޭ ހަވާލުކޮށް މިއަދު ގެޔަށް މަ ދާނީ. މިހާރު މަށަށް މަގުމަތީ އުޅެވޭ ވަރެއް ނޫނެއްނު. ހިނގާ. ބޭބެ، އެހެން ހިނގާ، ހިނގާ، މިހާރު ހިނގާ. ބޭބެ، ތިހެން ނަހަދާ. އަޅުގަނޑު އެއްފަހަރު ކަމަށް ދޫކޮށްލާ. އަޅުގަނޑު މިހާރު ތިން ހަތަރު ފަހަރު އެތަނަށް ގެންގޮސްގެން އަޅުގަނޑު އެންމެ ފަހުގެ އިންޒާރު ވެސް ދީފަ އޮތީ. އަޅުގަނޑުގެ ކުޑަކުޑަ ދެ ކުދިން ވެސް ތިބޭނެ. އެ ކުދިން ތިބޭނީ ނުކައި. އެހެންވީމަ ކުދިންނަށްޓަކާ ކަލޭ މި ދޫކޮށްލީ. އިނގޭ ދެން އެކަހަލަ ކަމެއް ކޮށްފިއްޔާ އަހަރެން ކާރު ނަގާ އެއްލާލާނެ. ހާދަ ރުޅިވެސް ގަދަ މީހެކޭ އައްޗި. ފަސޭހައިން މި ނެއްޓޭ ގޮތަކަށް ހުންނަ ނަމަ މިހެން ދުވާލަކު ތިން ހަތަރު ބާލްތީ ފެން ޖަހާކަށް ނުޖެހުނު އެހެން. ދެންވެސް މިތަނުން އަވަހަށް ދެވޭތޯ ބަލަންވީ. ސްޓާ ސިނަމާ ކާރެއް. ސްޓާ ސިނަމާ ކާރެއް. 37 ހުސްކޮށް، 37. ފޮނުވާލަނީ. 37 ކޮންތާ އޮތީ؟ 37 ކާރިކޮށްލާ ސްޓާ ސިނަމާ ކުރިމަތީ އިންނަ ސިނި ކިޔާ ރެސްޓޯރެންޓެއް. ހަލޯ 90. ނަގަނީ، ނަގަނީ، ނަގަނީ. ކިހިނެއްތަ އެމީހުންނަށް އެނގޭނީ؟ އެމީހުންނަށް އެނގޭނީތަ އަހަރެން މިވަނީ ހިސާބެއް؟ ހާދަ ރާވެސް ބޮޑު ދުވަހެކޭ ދޯ. ނިކަން ވިސްނާ އެބަ މިހިރީ ކަންތައް ހުންނަ ގޮތް. މި ވޭން އެއްޗިހި ކާރު އެއްޗިއްސަކީ މީކީ މުދާ އުފުލަން ހުންނަ އެއްޗިއްސެއް ނޫނޭ. މިހާރަކަށް އައިސް މި ފެންނަނީ މީސް މީހުން މި ތިބެނީ ވޭނުން ބޭރުގަ. މުދާތައް އެތެރޭ. މީހާގެ އަސްލު ފުރާނައެއްނު މީގަ މުހިންމީ. 37 ކިޔާސަ 37. 37 ކިޔާސަ 37. ލިބޭ، ލިބޭ، ލިބޭ. 37ކަށް ލިބޭ. މިހާރު ހަމަ އެގެއަށް މި ކާރިކުރަނީ، އެގެއަށް ކާރިކުރަނީ. މިހާރު ވާގޮތަކީ އެތާކަ މި އެއްޗެއް ނުވެގެން އެންމެން މަގު އަރާލާ ބަންނަން ޖެހޭތީ ލަސްވެގެން މި އުޅެނީ. އެމީހުން އެންމެ ރަނގަޅެއްނު މީ ބޮޑެތި މަސައްކަތް ކުރާއިރު ތަންކޮޅެއް ދަންގަޑިއަކަށް ހަދާލަން ވެސް މީ ކަހަލަ ބާރު ބޮޑުވާ މަގުމަގު ޑަންލާފަ ހަމަ ބޯޑު ޖަހާލާފަ އެމީހުން ހަމަ އެ ބަންދުކޮށްލަނީ. އެކީ އަސްލު ގޮތެއް ނޫނެއްނު. އެކަންތަކަށް ވެސް ހަމަ ވިސްނަން ޖެހޭނެއްނު. ހާދަ އިރެއްވޭ، ހާދަ އިރެއްވޭ، ތަންކޮޅެއް އަވަސްކޮށްލަބަ. ވަރުގަދަ ކަމެއް ސާލު. ދުއްވާ އެއްޗަކަށް އެރީމަ އެނގޭނީ އުނދަގޫވާ ވަރު މި އިނގިއްޖެ. މަގުމަތީގަ އުޅޭ މީހުންނާ ދުއްވާ އެއްޗިއްސާ އަދި އަމްދުން މި ބައިސްކަލުގަ އުޅޭ މީސް މީހުން މިއަށް ކަންތަކަކީ އިނގޭ. އެއްގޮތަކަށް ބަލާނުލާނެ ހިނގާދާނެ ހަމަ ބަރިއަކަށް ތިން ހަތަރު ބައިސްކަލު މަގު ފުރާ. ކިތަން ވަރަކަށް ބަރުގޮނު އެޅިޔަސް އެމީހުން ރުޅިއަންނާނެ އަހަރުމެން ދެކެ. ޔާ ބޮޑުކޮށް މިހާރު ކާރަކާ ގުޅިތާ ބާގަޑިއިރު. އަދިވެސް ކާރު އޮއްޔަކީ ނޫން. މިހާރު މަންމަ ނޭނގެ ދުނިޔެ އޮތް. ބަސްކެ، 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 ބަސްކެ. އޭ، ކިހާ ދެރަކަމެއް ކަލޭމެންނަށް. މަގުގަ ބައިސްކަލެއް ދުއްވޭ ހަމަ، ސައިކަލެއް ދުއްވޭ ހަމަ ހިނގާފަ ދެވެނީކީ ނޫން. ކިހިނެއްތަ ވީ؟ ބަލާބަ، ވީގޮތް ބަލާބަ. އަހަރެން ބައިސްކަލް އަހަންނަށް މުޅި ފައިންނަ ތަންތަނުން ލޭ މިއޮއް އަންނަ. އަހަރެން ސިގުނަލް ދީފައެއް ނޫން. ސިގުނަލް ނުބާ ފަރާތަށް ދީފަ ދިޔައީ. ރަނގަޅަށްވިޔާ ބުރައްކެއް ވެސް ތީގަ އިންނާނެ. ތީ ދެން ކިހާ ބޮޑު ކަމެއް؟ އަހަރެން މަންމަ މަރުވާތީ އަހަރެން ހޮސްޕިޓަލަށް ދާން ވެގެން މިދަނީ. އެހެން އަހަންނަކަށް ތިތާ ހުރެވޭކަށް ނެތް. މަޑުކޮށްބަ، ހޮސްޕިޓަލަށް ގެންދާނެ. 10 ރުފިޔާ، މަޑު، 10 ރުފިޔާ އެ ގެއްލެނީ. އަހަރެން ވެސް މިދަނީ ހޮސްޕިޓަލަށް ދާން. ހެޔޮނުވާނެ އަރާ. އަހަރެން ގެންގޮސް ބޭސް ކޮށްދޭނަން. ތީ ފުލުސް އޮފީހާ ހަމަޔަށް ގޮއްސި އަނެއްކާ އަހަރެން ގާޑުން އެތައް ބައެއް އުނިވާނެ. ނައްޓާލަނީ. އޭ، އަޙްމަދު ޙަސަން ދުށިންތަ؟ އަޙްމަދު ޙަސަނޭ؟ އާ، މިއުޅޭ އަޙްމަދު ޙަސަނު. އޯ، ދާމިސް ދޯ؟ ދެން ވަރިހަމަ ދާމިސް ވިޔަސް. މިގަޑީގަ އޭނައަކާ ދިމައެއް ނުވާނެ. މިހާރު ވާނީ ރަށުތެރެއިން ކޮންމެސް ކަމަކާގެން. އޭނަ އަންނާނެ ފްލައިޓު ގަޑިއަށް. ކަލޭ ފްލައިޓު ގަޑިއަށް އާދޭ. އެ ގަޑީގަ ޔަގީން އޭނަ ދިމާވާނެ. އައިސް ޖަހާ ކިޔޫ ފަޅާލާފަ ދަތުރު ހިފާގެން ގޮސް ދެން އޭނަގެ ކަންތަކާ ހެދި މިހާރު އަހަރުމެންނަށް މިއުޅެނީ މިތާ ނޫޅެވިގެން. އެންމެ ރަނގަޅު ދެން އޭނަ އައިމަ އަހަންނަށް ގުޅާ. އެނގޭ ނަންބަރު. ކިހާވަރެއް؟ އެދުވަހު ދިނީމަ ނަންބަރު ކަލޭތަ؟ އިންނާނު. އާ. ގުޅާލެއްޗެ ހަނދާން. އާ، ހަމަ އަންނައިރު ގުޅާ. އާ، އޭ، ކާރަކަށް ފޯނު ކުރިންތަ މީގެ؟ ހާ؟ ނުކުރޭ. ދެން ކިހާ ދެރަކަމެއް މިދެން އެކަމަކު މި ނޭނގެ މިތަނުން ގޭ ކޮން ގެޔަކުން ކަމެއް. ގޯޅިގަނޑޭ ބުނީ. ގޯޅިގަނޑަކުން ފޯނުކޮށްފަ ދެން ކަހަލަ ކަންތައް ކޮށްގެން ނުވާނެ. އޭ، މިގެން ކާރަކަށް ފޯނު ކުރިންތަ؟ ނުކުރަން. ހާދަހާ ދެރަކަމެކޭ. ކާރަކަށް ގުޅިންތަ؟ އަދެ މިހާވަރަށް ބަރުގޮނޑު އަޅާ ކިހިނެއްވެންތަ ތި ހުންނަނީ؟ ތައްޔާރުވެގެން އެ ގުޅާލާ ނަމަ ހިނގާމު ފަސޭހަ. މިހާރު ދެން ހުރިހާ އެއްޗިއްސަށް މިއުޅެނީ. އަސްލު ވަރަށް ބޮޑު މައްސަލައެކޭ މީ. ތައްޔާރު ވެގެން އެ ނިންމާފަ ގުޅާލާނަމޭ މިހެން ނުވީހެއްނު. ކޮންމެހެން ދުންތަކެއް ދޫކުރިސް މި ކާރުތެރެ ހާދަ ނުބައި ވަހެއް އެބަ ދުވޭ. ކާރުތެރެ ނުބައި ވަހެއް؟ ނުބައި ވަހެއް އެހެން ނުކެރޭނެ. ލޮލަށާ އެއްކޮށޭ ތި ޖެހީ. ހާދަ އެހެން ކަހަލަ ތަނެއްގައޭ ތި އިންނަނީ. މި ކުޑަކޮށް އެއްފަރާތަށް އިނީމަ ވަރަށް އުނދަގޫވޭ. މީތަ ހުންނަ ގެޔަކީ؟ އެހެންތަ؟ މީ ފިރިމީހާގެތަ؟ ފިރިޔަކު ނުހުރޭ؟ އެހެންތަ؟ ހާދަ ރަނގަޅޭ. އަހަރެން ބުނީ އަސްލުގަ ބުނަން. މީ ތިހާ ޅައުމުރުގަ ނުވާނެ މީހުންނާ އިންނާކަށް. އޭރުން ބޮޑެތި ކަންތައްތައް ދިމާވާނެ. ކޮންމެ ކޮންމެ ފިރިހެނަކު އަހަރުމެން ހެނެއް ވެސް ނުވާނެ. އަހަރުމެންހާ ރަނގަޅު އިހުލާސްތެރިން ވަރަށް މަދުވާނެ މިހާރު މި ޒަމާނު. ހާދަ ލަސްވޭ. ތަންކޮޅެއް ބާރަށް ދޭ. ކިހިނެއްތަ ތިބުނާހާ ބާރަށް ދާނީ؟ ބާރަކަށް ނުދެވޭނެ. 30އަށްތުރެން ބާރަކަށް ނުދެވޭނެ. އިނގިއްޖެ؟ އެވަރަށްތުރެން ބާރަށް ދުއްވައިފިޔާ ވާނެ ގޮތަކީ އަހަރުމެންގެ ކާޑު އަތުލާ. އެހެންވީމަ މިވަރަށް މި ދުއްވަނީ. ކޮން ހިންޏެއް ތި އަންނަނީ؟ ހަމަ މިހާރު މި ކާރު މަޑުކުރޭ މިތަން. އެ ކީއްވެ މަޑުކުރަން؟ މަޑުކުރަން ވާ ތަންތަނަށް މަޑުކޮށްގެން ދުއްވަން ޖެހޭނެ. ދެން އެއީ މަގޭ މައްސަލައެއް ނޫނެއްނު. އަހަރެން ކީއްތަ ކުރާނީ އޭގަ؟ ދެން ތި ޖައްސާއިރުގަ ގޭން ޖައްސާގެން ނިކުންނަ ނަމަ ތި ދައްކަން ވެސް. އަހަރެން މިހާރު ވަރަށް މައްސަލަ ޖެހޭނެ. ސެންޓަރުން ވަރަށް ސަކަރާތްވާނެ. ތިހެން ހަދާ އަރާ. ބާ މަދާ ހަދާ ހުރިހާ. ތިހެން ހަދާ. އަހަންނެއް ނޫން. ތަދުވެސް ވެއްޖެ. ސެންޓަރުން މިކަން އެނގުނަ ދީގެން ނުވާނެ. 9:02. ލެބޭ، ލެބޭ. އެކަލަ ފޭބި އަންހެން ކުއްޖާ ހިނގައްޖެ. މި އެރި އަންހެން ކުއްޖާ ހިނގައްޖެ ފައިބައިގެން. ކުއްޖާ ދިޔައްޔޭ؟ ނޭނގެ، އެއްގޮތަކަށް ނޭނގެ ވީ ގޮތެއް. އެ ކުއްޖާ ހިނގައްޖެ ރުޅިއާ ކަންނޭނގެ ބިޓުދެކެ ރުޅިއާ ހިނގައްޖެ ފައިބައިގެން. އެދުރު ވާންދަކަ ސެންޓަރަށް އާދެ ދެން 37. މި ވާގޮތަކީ ސެންޓަރުގަ ތިބޭ އޮޕަރޭޓަރުން ވެސް މި ތިބެނީ ރިޝްވަތަށް ގޮސް އެއްލިފައި. އެހެންވީމަ އެ މީސްމީހުންގެ ކާރަކަށް ނު ދަތުރު ދޭނީ. އަހަރެން ކާރަށް ކީއްވެ ނުދޭން؟ ފަތިހު ފަތިހާ ތެދުވެގެން އަހަރެން ނޫނީ ނޫޅޭނެ މިހެން ހީވާ އެކޮށް މަސައްކަތް ކުރާ އެކަކު ވެސް. އިނގިއްޖެ؟ ކޮއްކޮމެން ބޯޅަ ކުޅެން ނުތިބެއްޗޭ އިނގޭ މަގުމެދުގަ. ހެނދުނު ހެނދުނާ ތެދުވެގެން މި ޖެހެނީ 100 ރުފިޔާ. އޯނަރު އަންނާނެ އެ ބަލަ. މިހާރު 35 މިއޮތީ މިތަނަށް ފޮނުވާފަ ދޯ؟ މައްސަލައެއް ނެތޭ އިނގިއްޖެ. ރަނގަޅަށް 35ކަށް ދެވޭނެ މިފަހަރު. އިނގިއްޖެ؟ ރުޅިއަރުވޭނީ، ރުޅިއަރުވޭވަރު މީހުން. އިނގިއްޖެ؟ ކިހިނެއް ވަނީ؟ ކިހިނެއްހޭ ވަނީ؟ އަ؟ ވީގޮތެއް ނޭނގެ ދޯ؟ މަގޭ ދަތުރެއް ނު ތި ނެގީ؟ ބަލަ، ސެންޓަރުން ފޮނުވާގެނޭ މަ މިއައީ. ސެންޓަރުން އެންމެ ފުރަތަމަ އަހަންނަކަށްނު މި ދަތުރު ދިނީ. ދީފަ ދެނެއް ސެންޓަރަކަށް ނޯންނާނެ އެއްވެސް އިހުތިޔާރެއް އަހަރެން ކެންސަލް ކޮށްލުމުގެ. އިނގިއްޖެ؟ އެމީހުން ބޭނުމެއް ނުވޭ ތި ދާމިސް ގަނޑުގަ ދާކަށް. އެމީހުން ފަހުން ފޯނުކޮށް ބުނީ ތި ދާމިސް ގަނޑު މިގެއަށް ނުފޮނުވާށޭ. ތީ ދެވަނަ ބޮޑު ހަނގުރާމާގަ ބޮން އަޅަން ގެންގުޅުނު ބޯޓެއް ނޫން ތީ. ބޮން އަޅާ ބޯޓެއް، ބޮން އަޅާ ބޯޓު ހުންނަނީ މިހެންތަ؟ އޭ، ދާންތަ ތިއައީ؟ ހިނގާ ދާ. އޭ، ކީއްވެތަ ގަޔަށް ބަލާ ރާގަށް ވަނީ؟ ދެންމެ އަހަރެން ޓެކްސީ ސެންޓަރަށް ގުޅާފަ ބުނޭ ތީގަ ނުދާނަން، ތީ ދާމިސް ކާރު ގަނޑު. ކޮން ދާމިސް ކާރެއް، ދާމިސް ކާރު ދޯ އެއީ؟ މި ޑަމްޕަރު ހިފައިގެން ދޭބެ ތިލަފުއްޓާ. އާ، ތިލަފުއްޓަށް މިފަހަރު ރަނގަޅަށް ގޮސްދޭނަމޭ. މީހުން އުޅޭ ތަންތާކު ނާރާނެ ތިޔަކަށް މީހުނެއް. މި ދެން ކަންތަކާ ޖެހުނީ ކަނޑުމަތި އަޅާފަ މިހިރީ މިއަދު. ނިކަން ދޭބެ. އާ، 10 ރުފިޔާ ނުދެނީސް އެތަނުން ގުޑާވެސް ނުދާނެ އެނގިއްޖެ. 10 ރުފިޔާ ދިނީމަ ތެދުވާނެ. އޭ ދާމިސް ދެން ތެދުވޭ ތިހެން ނުހަދާ. އޭ ބަލަ މުޅި މަގު އޮތީ ހަމަ އެއްކޮށް ބުލޮކު ވެފަ މިހާރު. އަނެއްކާ މި އެއްކޮޅަށް ދުއްވާ މަގެއް. ކަލޭ މިތާ އޮށޯވެ އެކޮޅުން އެއްޗިހިތައް ވިއްދާ މަ ކިހިނެއް ދާނީ މިތަނުން؟ ތެދުވޭ ތި. އަހަރެން މިބުނަނީ ނުތެދުވާނަމޭ. އަހަންނަށް ހެޔޮ އަވަރު އޮފީހު މީހުން އަޔަސް ހެޔޮ، ޓްރާންސްޕޯޓް މީހުން އަޔަސް ހެޔޮ، އެނގިއްޖެ. ފުލުސް އޮފީހުން ދެން އަހަރެން ނަގަންޏާ ނަގަންޖެހޭ. އޭ ދާމިސް ދެން ތެދުވޭ މިހާރު މި މަގު އެއްކޮށް ބުލޮކު މިއޮތީ ކަލެޔާ ހެދި. އަހަރެން މިބުނީ ނޫން ހެއްޔޭ؟ އަހަންނަށް ހެޔޮ ކަލޭ ހުރިހާ ކަމެއް ބަލަން ތިއްބަސް އަހަރެން މިތަނުން ނަގާކަށް ނުކެރޭނެ 10 ރުފިޔާ ނުދީއޭ. އިނގިއްޖެ. 10 ރުފިޔާ ހަމަ ދިނީ އަހަރެން ތެދުވީ. ދެން ވަރުގަދަ ކަމެކޭ މި ޖެހުނީ. އޭ ބުރަފާ، ކަލޭމެން ތި ގަންނަ ގަނޑެ ބަލާކަށް އަހަރެންނަކަށް މިތާ ހުރެވޭކަށް ނެތް. އަހަރެން މި ގަޑިއަކަށް ތަނަކަށް ދާންޖެހޭ މީހެކޭ. އަހަރެން ހެޔޮ ގަޑިއަކަށް ތަނަކަށް ދާންޖެހުނަސް ނުދެވުނަސް. އަހަރެން މިބުނަނީ 10 ރުފިޔާ ދޭށޭ. އަހަންނަށް ހެޔޮ ބަލަން ތިބި މީހުން ކުރެން ކޮންމެސް މީހަކު ދިނަސް ހެޔޮ 10 ރުފިޔާ އަހަރެން ބޭނުންވަނީ. އިނގިއްޖެ. އަހަރެން ކައި 10 ރުފިޔާ ދީފާނަމޭ. މައްސަލައެއް ނެތޭ. މީތިނު އަހަރެން ބުނަނީ ކަންކަން ކާމިޔާބު ކުރެވޭނީ ކެރިގެނޭ. ކީކޭ އަޅެ ބުނަނީ؟ މި ބުނަނީ އަހަރެން ނޫޅެމޭ ނުދާން. އޭ، ކިހާ ދެރަކަމެއް މީ. މި ހިސާބަކު ނޫނޭ އެ ގެ ހުންނަނީ. ތިޔޮށް މަގުގައޭ އެ ގެ ހުންނަނީ. މި ހިސާބުގަ މިހާރު މީ ފަސްވަނަ ބުރު މި ޖަހަނީ. މިހާރު ތަނަކަށް ދާން ލަސްވެގެންނޭ މިދަނީ. ބުނަން އަހަރެން ވާހަކަ ކޮންމެހެން ރުޅިގަދަވާނެ ކައިނެ. މާ ރުޅިގަދަ މީހަކަށް ވެގެން އުޅޭނެ ކައިނެ. އަހަންނަށް އިނގޭ އަހަރެން މި ދާންވާ ތަން. ނޭނގުނެއްނު، އެނގުނުނު ދެވިއްޖެއެއްނު. މަޑުކުރޭ މިހާރު އަހަރެން ގޮސްދާނެ ހިނގާބަ ހިސާބު. އެހެން ކިޔަން ހުއްޓާ. ދާ ތަނަކަށް ގޮއްސަ ނޫނިއްޔާ މައިތިރިއެއް ނުވާނެ ދެނެއް. 6 ނަމްބަރ ޖަންކްޝަން ކާރ. 6 ނަމްބަރ ޖަންކްޝަން ކާރ. 37 ހުސްކޮށް، 37 ހުސްކޮށް އޮތީ. ކީކޭ؟ ހުސްކޮށޭ؟ އަހަރެން މީގެ އިންދާ ހުސްކޮށް. އެއީ އެހެން ހުސްވާ ވާހަކައެއް އަހަރެން މި ބުނީ، ހުސްވާ ވާހަކައެއް. ތަދުވިތަ ދޮންކަލޯ؟ އާދެ އަފްޔަން، ތަދުވިހޭ. މަގޭ ކަންފަތާ ހުރިހާ ތަނެއް މިހާރު ފުނޑިފައޭ މިހިރީ. ކަންފަތް އެކަނިތަ؟ ހުރިހާ ތަނެއް ވެސް ފުނޑޭނު، ލޭ ވެސް އެބަ އާދެއެއްނު. މީހުން މިހާރު އެއްވަނީ މި ގޯސް ވަނީ. ތި އަންނަނީ ކޮރަކައިޖަން އަންނަހެން މަގުމަތީ. ބަލާދޭކަށް ދޮރު ހުޅުވަން ޖެހޭނެ ކަލޭ. އަހަރެން މިދަނީ. ކޮބާ އެންމެ ފަހުން 10 ރުފިޔާ ވެސް އެ ގެއްލުނީ. ދެން ބުނަން އަހަރެން ވާހަކައެއް. އެހެން ދިޔަކަސް މަށެއް ނުދާނަން. މަ ދާނީ ފުލުސް އޮފީހަކަށް އެކުވެ. ވަރަށް ބޮޑަށް އަނިޔާ ވެއްޖެ ދޯ. ފުލުސް އޮފީހާ ހަމަޔަށް ދިޔާ ވަރަށް ގޯސް ވާނެ. އެހެން ވާނެ. އޭރުން ވާނެ ގޮތަކީ މި މައްސަލަ ބަލާފިއްޔާ ހަގީގަތުގަ ވާނެ ގޮތަކީ ދޮންކަލޯ ވެސް މިކަމުގަ ކުށްވެރި ވާނެ. އެއީ އަހަރެން އަދި ދޮރު ހުޅުވާލި އެކަމަކު ރާޝިދާ ބައިސްކަލްގެ ބުރެކެއް އެއްޗެއް ވެސް ރަނގަޅަށް ހުރީކީ ނޫނެއްނު. އެހެންވީމަ ކޮންމެސް އެހެން ގޮތަކުން ހިނގާ ނިންމާލަމާ. އެހެންނު. ކޮބާ 37، ކޮބާ 37، 37، 37، 37. ތަނަކަށް ފޮނުވީމަ ނުގޮސް މިހާރު ދަތުރު ނަގާން ފިލީ ދޯ އެހެން ތަނަކުން. މާވައި ވައްޓައެއް ނުދާނަމޭ، މާވައި ވައްޓައެއް. އޭ، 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 މަޑުކޮށްލަ، މަޑުކޮށްލަ، މަޑުކޮށްލަ. އޭ. މަޑުކޮށްލަ، މަޑުކޮށްލަ. އޭ، ކިހިނެއް ވެގެން އޮންނަ؟ ކިހިނެއް ނޭނގެ މި ވެގެން އުޅޭ ގޮތެއް. ކޮންމެ ފަހަރަކު މި ދާމިސް ގަނޑު އައިސް މިތާ ކާރު އެއްލާލާ އަހަރުންގެ ދަތުރުގަނޑު އަތުލަން ވެގެން. އެންމެ ރަނގަޅު. މާމަ އެރީ ކޯޗަކަށް، މާމަ އެރީ މަގޭ ކާރަކަށް ނު. އެހެންވީމަ އަހަރެންނަކަށް ނު އިއްޗި ވެސް އެރުވޭނީ. އެހެން އަނެއްކާ ލަގެޖު ނުދާ ގިނައިން އެބަހުރި. ކިހިނެއް ވެގެންތަ ތި އުޅެނީ ޗިންކުމެން؟ މާމަ އެރީ ކާރު. ކޮ މާމަ ކާފީ ކިޔާކަށްތަ ދާމިސް ގަނޑު؟ އަދި މީ މީހުން ވެސް ދަތުރު ދެނީ މީނޭށޭ. މީނަ ދަތުރު ދެން މި ބޮލާ ދެރި މި ޒަމާން ދިޔާމަ. އަހަން މާމަ ސޮޓެ ކާރަށް އަޅައި. ކިހިނެއް ވެވުން ތިޔަން؟ ބޯ އިހެން ހުރީމަ ދުރުން އަޅާގަންނާނެ އިނގިއްޖެ. އާދެ. ދީލަކަ. ދީލަކަ. ކިހިނެއް ވެގެން މި އޮންނަ؟ އާދެ. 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 އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު ޙަސަން. މިހާރު އަޅުގަނޑު ދުއްވަނީ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ސަމާލުވެގެން ހުރިހާ ބެލްޓުތަކާ އެއްޗިހި ރަނގަޅަށް އަޅުވައިގެން ތިބޭތި. އެއީ މާލޭގެ މަގުތަކަކީ މިހާރު މާ އަމާން މަގުތަކެއް ނޫން. އެހެންވީމަ. އިނގޭތަ؟ ޝުކުރިއްޔާ. އޭ، މާމަ ކޮބާ؟ މާމަ ކޮބާ؟ މާމަ އެރުވީމެއް ނޫންތަ؟ އޭ މަޑުކުރާ، މަޑުކުރާ، ތިހެން. އަޖާބެއް ކަހަލަ ކަމެއް. އަނެއްކާ ބަލާބަލަ ދޯނި ކައިރީގަ ހުރީތޯ. އޭ، ކޮން ވަރަކަށް މި؟ ލާ އިލާހަ އިއްލައްލާހް، މިއޮތީ ކޮންތާ؟ އަވަސް ކުރާ. ކާރެއް މިތަނަށް ނު އަރަންނަ، އެތެރެއަށް އަރަންނަ. ނަސީބެއްނު މަރު ނުވިތަ؟ މީ ފަހަތު ޑިކީއަށް އަރުވާނީ އެއްޗިއްސޭ. އޭ، އަވަހަށް އަރުވާ. އަވަހަށް އަރުވާ، ކާރު އަވަސް ކޮށްލަބަ. މާމަ އިނގޭތަ މިއޭ މަސް މާރުކޭޓަކީ؟ މީ މަސް މާރުކޭޓު. އެ އުޅެނީނު ގެސްޓު ކުދިން ވެސް، ދޮން ކުދިން ވެސް އެ އުޅެނީނު އާސް. ހާދަ ހޫނޭ. ކިހިނެއް މިހާ ހޫނުގަ އުޅޭނީއޭ؟ މިއަދި ހޫނެއް ނޫނޭ މާމާ. އަދި ދާން އޮތްތަން މާ ހޫނުވާނެ. އަނެއް މާމަމެންނަށް އުޅެވޭ ގޮތަކުން ނޫން އެއީކީ. ބައެއް މީހުންނަށް އުޅެވޭ ގޮތުން ވެސް ހޫނު ގަދަ ވޭ. އޭ، ތަފާތާ ނުބަލޭ، ކުރިއަށް ބަލަންނަ. ދެން މީނަ އެކްސިޑެންޓް ވެ އަހަންނަށް މުޅި ހަލާކު ވެންނެނު. ބިރު ނުގަނެބަލަ، މި ނުޖެހޭނެ. އަހަރެން އަދި ފަހަތް ބަލާގެން މިހެން ވާހަކަ ދެއްކިޔަސް އަންނަ އެއްޗިހި ނައްޓާނެ. އެހެރީނު ނައްޓަމުން ދާނީ، އެއްޗިހި ނައްޓާނެ. ކޮންމެ ތިޔާ ބިރުން އުޅޭނެ ކަމެއް ނެތޭ. އޭ، ކެހެރަކަށް ތި ވެންނަތާ؟ މާލެ ބަލި އޮންނަ ދާ. ދާ އޯކާދެމެންނަ. މާލޭގަ ބައްޔެއް ނޫޅޭ، ކޯޗެއްތަ އަރުވާގެން ތި އުޅެނީ މިޔަށް؟ އަހަންނަ އެއްޗެއް ނުވެ 40 ވަރަކަށް މި އެތެރެ ލޮނުމަހަށް ވިއްދެގެ. ލޮނުމަހޭ؟ ލޮނުމަހޭ ބޮއެ އަހަންނަށް އޮންނަ ގެ މީހާ ނިކަން މީރު އެއްޗެކޭ ލޮނުމަހަށް. ލޮނުމަސް އެތަން މިޔަށް އަރުވާގެން ނުވާނެއްނު. އޭ؟ ލޮނުމަސް އެތި ގެނެ ފަހަތަށް، ލޮނުމަސް އެތި ގެނެ ފަހަތަށް. ތީ އެއްގޮތަކަށް ކުރިއަށް ތިކަހަލަ އެއްޗެއް އަރުވާކަށް ނުވާނެއްނު. އަހަން ނޫރޯ މިޔާ. ނޫރޯމޯ ކިޔާފަ ދެން. މިއޮތް ޓިއުބްތައް ދޯނަ ވާހަކަ ނުވޭނެ. ޑަސްބިނުން ދުވާ ވަސް ދުވުގެ ވާހަކަ ދައްކާނެ ކައިން. ދެން ވެސް އަރާބަލަ މިތަނުން ސަލާމް ވޭތޯ ބަލަން. އަދިވެސް ދާން މިތަނެއް ނުބުނަމެއްނު. އެންނަ މެންނަ ހެންވޭރު ސިލްކިލްސް ކިޔާ. އެންނަ މެންނަ. ހާދަ ވައްތަރޭ ކާރާ. އެކަމް ނަންބަރު ވެސް ބަދަލު ކުރީ ބާ އަނެއްކާ. މީނަގެ ވައްތަރެއް ނޭނގެނީ ކިޔަން ވެސް. އޭ ކާކު މީ؟ އާދެބަލަ. ކިހިނެއް ވީ؟ މާ ބޮޑު ކަމެއް ވީގެންނެއް ނޫޅެން. މިއުޅޭ އެއްކަޔާ. އަޅެ އަޙްމަދު ޙަސަނު ކިޔާ މީހަކު އުޅޭނު. އޭނަ ދުށިންތަ؟ އޭނަ މިތަނަށް އާތަ؟ އަހަރެން ނުދަންނަން އަޙްމަދު ޙަސަނެއް. މިތަނަށް ބައިވަރު މީހުން އާ މިއަދުވެސް ކަންތައްތަކު. ގާމު ނަސަންދުރަ ކިޔުގަ އުޅޭ މީހުން ބުނީ މި މޯރީގަ ދިޔައީ. އެހެންވެގެން މިތަނަށް މިއައީ. ސީ ނަސަންދުރަ ކިޔުގަ އުޅޭ ކިތައް މީހަކު މިތަނަށް އާދޭ. އެހެންތާ ވާނީ މިތަނުން ވިޔަ ހެދޭނީ. އެހެންވީމަ އެންމެންވެސް އަންނާނީ މިތަނަކަށްނު. އެހެންވީމަ އަހަންނަކަށް ނޭނގޭނެ ތީ އަޙްމަދު ޙަސަނެއް. އޭ އެނގޭނެ ހުންނާނެ ބޯވެސް އެއީ ގުރޭން އިންނަހެން. ނޭނގޭ ނުހުންނާނެ. ދާމިސް، ދާމިސް ދޯ؟ މަހަރަކަށް ނޭނގެ ދާމިސްއެއް ކަމެއް. އަހަރުން ދަންނަ އަޙްމަދު ޙުސޭނު. ދެންމެ މިތަނުން ކާރު ހައްދައިގެން ނުކުމެގެން އެދިޔަ. އަދި ނުދެވޭނެ. މާ ގިނައިރެއް ނުވޭ އަދި. މާ ދުރަކަށް ނުދެވޭނެ އަދި. ކާރު ހަދާގެންނޭ ކޯއްޗެއް ހަދާގެން ކާރު؟ ޖޮއިންޓުތަކާ، ސައެންސަރާ، ސައެންސަރ ބަލާ އޮތީ މުޅިން ފޫވެއްޓިފަ. ބެރިގަނޑު ވެސް އޮތީ މުޅިން ގިރިފަ. ހުރިހާ އެއްޗެއް ބަދަލުކޮށްގެން އަދި ދިޔަތާ ގިނައިރެއް ނުވާނެ. ބޭބެ ލަނޑެއް ދިނީ ދޯ؟ ލަނޑެއް ދެން ދެވޭނެ މިހާ ވަރަށް ހީވަނީ ހީވަނީ. ތިބުނީ ކާރުގެ ހުރިހާ ބެރިތަކާ ޖޮއިންޓްތަކާ އެއްޗެހި ބަދަލު ކުރި ވާހަކަ. 3 މަސް އަދި ނޫނޭ ކާރު މާލެ ގެނަސް އޭނައާ ހަވާލު ކުރި ފަހުން. ތިބުނީ ކުރީ މަސައްކަތުގެ ވާހަކަ. ލަނޑެއް ދޭފަ ކަނެތެއް ނުހެމެ މީހަކަށް. އޭނައާ ހަވާލު ކުރީ އެކަމު އޭނަ އުޅޭގޮތުން އޭނަ ކާރެއް ނޫން ދޭކި. އޭނަ ކޯއްޗެއް ބުނާކަށްތަ؟ އޭ މަގޭ ކާރޭ، މަ އޭނައާ ހަވާލުކޮށްފަ ވަނީ ދުއްވަން. ދުވަހަކު 800 ރުފިޔާ ދައްކާ ގޮތަށް. އެންމެ ލާރި ނުދައްކާ މި 3 މަސް ވެއްޖެ. އެހެން ދޯ؟ އަދި ކިރިޔާ މިއެނގެނީ މި ކާރުގެ ވެރިމީހާ. މަޑުކޮށްލައްޗޭ، މަ އެބަ އަންނަމޭ. ކިހިނެއް ބާ ދެން މި ވަނީ؟ އޭ، ދާމިސާތަ؟ ކޮބާ އެވަރު ދާމިސާތަ؟ ކަލޭވެސް ދާމިސާތަ؟ ކަލޭ ލަނޑެއް ދިނީ އަނެއްކާ ދޯ؟ އާ، ލަނޑެއް ދީފަނު މިއޮތީ. 7300 ރުފިޔާގެ ބިލެއް މިއޮތީ. ފިހާރައިން އެއްޗެހި ނަގާ، ކާރުގެ ސްޕެއާތަކާ އެއްޗެހި ނަގާ، 3 މަސް ވަނީ އެއްޗެހި ނުދޭތާ. ދެން ތި ދާމިސް ފަހަތުން މުޅި ގައުމުގަ މި އުޅެނީ. ތި އަޅެ ބޮޑު ކަމަކަށް ވެއްޖެނު ތި އަޙްމަދު ކަންތައް. އެހެން މީހަކަށް ނޭވާ ލެވޭ ކަރެ. ތި ދިނީ ކަލެއަށް ލަނޑު. މިތަނަށް ލަނޑު ދެނީ. ދެން އެތަނުން މަށަށް ވެސް އުޅެވޭ ކަރެ. ބޭބެއާ އޭނަ އަނެއްކާ ގުޅުމެއް އޮންނަނީ؟ ބޭބެ އަނެއްކާ އޭނަ ލަނޑެއް ދިނީތަ؟ އުހުން، އަހަންނަށް ލަނޑެއް ދިނީކީ ނޫން. އަހަރެންގެ ކާރު އޭނަ ހަވާލު ކުރަންކޮށް މި ލަނޑު ލިބުނީ. މާ ރަނގަޅަށް މި ދިމާވީ. އޭނަ ބުނެފަ ތި ބޮޑު މީހާ ދިމާވީ މި ބިލް ނިންމަދޭނެ. މިހާ މާ ރަނގަޅަށް މިހާރު މިވީ. ބޭބެ މިކަން ނިންމަދޭންވީނު. ކޯޗެއް ނިންމަންވީ؟ މި ބިލު ކަންތައް. އާ، ގެނަ، ގެނަ، ޓީވީއެސް ގެނަ، ޓީވީއެސް ގެނަ، މައްސަލަ ނެތޭ. އަދި އެއްޗެއް ގޮތެއް ގެނަ، ގައުމުގެ އެއްޗެއް ގޮތެއް ގެނަ، މަގޭ ބޮލުގަ. އާ، މިއޮތީ ބިލްތަކެއް. އާ، މައްސަލަ ނެތޭ، ޓީވީއެސް ގެނަ. މިހާރު މި ކާރުގެ ވެރިމީހާ ނޭނގެ މި ހުރިހާ ބިލެއް ހަދާ މި އޮންނަނީ ބާއްވާ. އެހެން މިހާރު ވެއްޖެ ވެރިމީހާ ކާކުކަން؟ އެހެން މި ބިލްތައް ނިންމާލީ. އާ، ގެނަ، ގެނަ. އޭ، ކޮންތާކުން ފެންނާނީ؟ އަހަންނަކަށް ނޭނގޭނެ ފެންނާނެ ތަނެއް. މިތަނަށް އަންނާނެ ދުވާލަކު ހަ ފަހަރު ކާރު ހައްދަން. އޭ، އަހަރެން ހޯދަފާނަން. އަދި މީތަ ކަލޭގެ މަރެއް ނުދެއްކި. މިތަ އެ މީހާ މިތަނަށް އައިހާރު 10 ރުފިޔާ ގޮސް ތިން އަތަށް ލާރި ދައްކާ ސަލާމަތް ނުވާ މިކަމަކުން. އާ ބޮޑު ކަމެއް ޖެހުނު. އެ ކީއްކުރަންތަ މިހާ ހަނި މަގުމަގުގަ ހުންނަ ގޭގެއިން އެ ފޯނު ކުރަނީކީ؟ ގޮދަޑިތަކާ ފަހަތަށް ޖަހާ ކުރިއަށް ޖަހާ ދެން ނޭނގެ މި. ނިކުމެ ބޭރަށް ނިކުމެ. ކޮން ދަތުރެއް؟ ދަތުރެއް އަހަރެން ބަލާކަށް ބޭނުން ނުކުމެ ބޭރަށް. މިތަންތަ ބަލާ ބޭ. މި ގޮދަޑި ބޭރަށް މަސް ގޮދަން. މި އަހަރެން ގެނައި އެއްޗެއް. ކަލޭ ގެނައި އެއްޗެއް މިހާރު ހަނި ގޯޅި ގޯޅި ވަންނަ ބަލަން ޖެހޭނު. އެކަމަކު ބުނަން އަހަރެން ބޭބެ ވާހަކައެއް. މިހާރު މިހާ ހަނި ގޯޅި ގޯޅީގަ ގޮދަޑިތަކާ މަސްދޮލަނގާ އެނދާ އަލަމާރިއާ އެއްޗިހި އަވީލާ ބަހައްޓައިގެން ނުވާނެ. އަދި ބޭބެ ކިޔަން ވާނެ ގުރައިގެން ބޯ ހޯދައިގެން. ބުނަން އަހަރެން ވާހަކަ މަގޭ ބޮލާ ނުބެހެއްޗޭ. އަހަރެންގެ ވެސް އޮންނާނެ މިނިވަންކަމެއް އިނގޭ. އަހަރެންގެ މިނިވަންކަމާ ނުބެހޭތި އިނގޭ. ބޮލާ ވެސް ބެހޭ ޖަހާ ހިސާބެއް ދާން ޖެހޭނެ. ކޮންތާކު ލައިސަންސް ހޯދީ؟ ލައިސަންސް ހަމަ ބަރާބަރަށޭ ނަގާފަ އޮންނަ. ބަރާބަރަށް ހޯދިނަމަ މިހެން ވާކަށް ނުޖެހޭނެ މަސްދޮލަނގެއް ހަދާކޮށް ގޮދަޑިއެއް ފުނޑާލާފަ. މީ އަދި ފުރަތަމަ ފަހަރަށް އަހަރެން އަތުން މިގޮތަށް މި ދިމާވީ. ދުވަހަކުވެސް ނޯންނާނެ އަހަރެން އަތުން އެއްޗަކަށް ޖެހިފަކާ. މީ މަށަށް ފެނުނު ފަހަރެއް. އެހެން ގޯޅި ގޯޅި ވަދެން ކިހިނެއް ވަނީ؟ މައްސަލަ ނިންމާނީ ފުލުސް އޮފީހުން. އޮހޮ، އެހެން ނަހަދަ ބޭބެ. ފުލުސް އޮފީހަށް ގޮއްސިޔާ ވާނެ ގޮތަކީ ބުނަން. އަހަރެން ކާންބޯން ކުރާ މަސައްކަތް މި އެންމެ 3 ޕޮއިންޓު ދެން އަހަރެން ކާޑުގެ ބާކީ އިންނާނީ. އެހެންވީމަ އަހަންނަށް އިނގޭ ތި ބުނާ އެއްޗެއް. އާ، ދެން މިކަން ނިމޭނެ އެހެން ގޮތަކުން. އަހަންނަށް އިނގިއްޖެ. އަހަރެން ގޮދަޑި ގެންގޮސް ބާންދާނަން އިނގޭ. ބޮޑަށް އަޅާގަނެފައި މިހިރީ ވެސް. އެ ނެއްޓުނީ ނުދޯ؟ އެ ކަމެއް ނޫނޭ، އެހެން ދިމާވާނެ. މަށަށް ކޮން ކަމެއް؟ 100 ރުފިޔާ. ފުލުސް ކާރެއް މިހާރު މި ގަލޮޅު ދަނޑު ކާރެއް. ގަލޮޅު ދަނޑު، ކާ ގަލޮޅު ދަނޑުގަ ބުނި. އޭ، ދާމިސް ކޮބާ؟ އަދި ކާރު މާލެ. ދާމިސް ވަރަށް ބޮޑަށް ސަސްޕެންޑް ކޮށްފި މިހާރު. އެ 26 ގަޑިއިރު. ދާމިސް ކޮބާ؟ 37، 37، 37. 37. ނުގުޅޭ. އާ، ކަމެއް ކޮށްފި އޭނަ އުޅެނީ ފިލާގެން. އޭނަ ގުޅުނު އިރަކުން ގެނެސް 26 ގަޑިއިރު އޭނަގެ ބޯޑް ނަގާ. ވެރިމީހާ އެނގޭ އޭނަގެ ބޯޑް ނަގާ، އޭނަގެ މައްސަލަތައް ވަރަށް ގިނަ. ސައިކަލު އައިސް ހުއްޓާ މިސޮރު ހަމަ ބަލާ ނުލާ އެސޮރު ހަމަ އެ ހުރަސްކޮށްލި، ހުރަސްކޮށްލީމަ އެސޮރު ގާ ޖެހި ވެއްޓުނީ. އޭ، މީނާ އަދި މަރެއް ނުވޭ، އަދި ކޮންމެސް ކާރެއް ހުއްޓުވާލާ ހޮސްޕިޓަލަށް ގެންދަން ވީނު. ބަސް ކާރެއް މަޑުކޮށް، ކާރެއް މަޑުކޮށް. އާ، މިއޮތަނީ ކާރެއް، މިއޮތަނީ ކާރެއް މަޑުކޮށް. އޭނަ ގެންދަން އެބަޖެހޭ، ދެން ސީޓު ހަރު މީހާ ގެންދަން އެބަޖެހޭ. ކަލޭ މި ތިބެނީ ކީއްކުރަންތަ؟ އެއީ އޭނަ ހަމަ ސީޓު ހަރު ވެދާނެ ކިޔާ އޭނަ ދިޔައީ އަނެއްކާސް ކާރެއް ލިބޭތަ؟ މީހަކު މަރުވަނީ ގެންދީބަ ހޮސްޕިޓަލަށް. އޭނަގެ ހުސް ލެޔާ އެއްޗެއްސެއް އޮތީ. އަހަންނަކަށް ނުގެންދެވޭނެ. ނޫން، އޭނަ މަރުވަނީ އެ ދެ ކޮ އެހެން ނުގެންދެވޭނެ. ސީޓަށް ލާ، ސީޓާ އަދި ވާނެ. އަހަރެން އޭކަށް ސީޓާ ސާފު ހަދާ ދެން. އަހަންނަކަށް އެކަން ނުގެންދެވޭނެ. މީހަކަށް ފުރާދާއިރަކަށް ކޮންމެސް އެހެން އެއްޗެއް ހޯދާ. އަހަންނަކަށް ނުވާނެ. އަހަންނަކަށް. އޭނަ އެ ކަންތައް އުޅޭ އަވަ ދިޔައީ. ކާރެއް ލިބޭތަ؟ ބަލަހައްޓާން ތި ތިބެނީ ކިހިނެއް؟ ދިވެހި ދަރިއެއްގެ ފުރާނަ އެދަނީ ހިފާބަލަވާ. ބަލަ ކަލޭ ކާރު ސީޓު ހަޓުވެ ދެވަ ތިން ކާރު ހަތަރު ކާރު ބުނީމަ ބުނި ތިމަންނަ ސީޓު ހަޓުވެދާނެ. ބުނަން އަހަރެން ވާހަކަ އަހަރެންގެ މައްސަލައެއް ނެތޭ. އަހަރެން ކާރުގެ ސީޓު ނޫން ކޮންމެ އެއްޗެއް ހަޑިވެސް މި. އަބަ ހުޅުވާލަ ދޮރު. ދޮރު ހުޅުވާލަ، ދޮރު ހުޅުވާލަ. ސާބަހޭ ދަރިޔާ، ތިގޮތަށް ދިވެހި ދަރިން ތިބޭ ވާނެ، ދިވެހި ލޭ ކަލޭ ކާ ތީރުވެން އަވަހަށް އެސޮރު ގޮވައިގެން ނައްޓާލަ. ދަރިޔާ، ހިތްވަރު ކޮށްލާ. އަހަރެންގެ އަތްމައްޗަށް ކޮންމެސް މަރު ނުވެއްޖެ ދަރިޔާ. އަހަންނަށް ވީހާ ބާރަކަށް ދެވޭތޯ މި ބަލަނީ. އެކަމަކު މާ ބާރަކަށް ވެސް ނުދެވޭނެ. ގަވާއިދަށް އަހަރުމެން ވެސް ޖެހޭނެ ހުރުމަތްތެރިކޮށް ހިތަން. އެހެން ނުވާނެ. ގިނަ މީހުން ނާރުވާނެ. ކާރަކަށް ވެސް އަދި އެހެން އެއްޗަކަށް ވެސް ނާރުވާނެ. އެމީހުންގެ ބޮޑާކަމާ ކިބުރުވެރިކަން އިނގިއްޖެ. އަހަރެންނެއް ނުބަލަން. އަހަރެން ކާރަކަށްވާ ގެއްލުމަކަށް އަހަރެން ކާރު ހަޑިވެދާނެތީ އަހަރެން ނުބަލާނެ. އަހަންނަށް މާ ރަނގަޅު ދިވެއްސެއްގެ ފުރާނަ ސަލާމަތްވިއްޔާ. އަދި ދިވެއްސެއް ނޫނަސް ބޭރު މީހަކަށް ވިޔަސް ފުރާނައެއްނު މީގަ މުހިއްމީ. އެތިގަނޑު ލިބިދާނެ. މީހާ. އަދި ބޭބެ ކިޔަނު ބިންނާ ގޮސް ވޭގައި ތޭ ހިބަނީ. ވޭން ދޫކޮށްލާށޭ. މި ޓްރެފިކް ލައިޓަކަށް ވެސް ނުބަލަ ތިޔަ ދުންޖަހާ ބާސް ތޭ ޖެއްސީ. ހާދަ ތުރުތުރެއް ވެސް އެބަ އަޅައޭ. ތުރުތުރު އަޅާ ނު ފައި ބިންދާން ގޮސް މި އޮތީ. މި އަހަރެންނަށް ޓްރެފިކް ލައިޓަކަށް ނުބެލޭނު. މީހަކުގެ ފުރާނަ ދާތީ އެހެންވެގެން މި ދަނީ. މީހަކު ފުރާނަ ދިޔަސް އަނެއް މީހެއް ވެސް އެ ޖެހޭނު ބަލަން. އެހެން ނޫނަމަ މި ހަތަރު ލައިޓު އެކީ ދިއްލާފައި ނޫން އަންނަން ޖެހޭނީ. ބޭބެ ޖެހޭނެއްނު މި ބުރެކި ޖައްސަން. ބަލަ ބުރެކި ކިހިނެއްހޭ ޖައްސާނީ؟ ކަލޭ މަޑުވީ އަހަރެންގެ ސައިކަލު ކަލޭގެ ބުރެކަކަށް ވެގެންނޭ. ތަދުވޭ ދޯ؟ ވަރަށް ތަދުވެފައި މިއޮތީ. ދެން ތެދުވެ އަވަހަށް ތެދުވެ. ތެދުވެ، ތެދުވެ. މަޑު މަޑު ހިފާތި. ކީއްވެގެންތަ ނިކުންނަންވީ އެހެން ރާސްލާފަ؟ އަހަރެން މީހަކު ގޮވައިގެން ހޮސްޕިޓަލަށޭ މި ދަނީ. މީހަކު ގޮވައިގެން ހޮސްޕިޓަލަށް ދިޔަސް ބަލާލާފައި ނޫންތޯ ނިކުންނަން ވާނީ؟ އަހަރެން ބަލާލާފަ އެކަމު ރާސްލާފަ އެހެން ސައިކަލު ވެސް ނިކުމެގެން ނުވާނު. އަހަރެން ނިކުތީ ފެހި ބޮކި ދިއްލިފަ އިނދޭ. ކަލޭ ނިކުތީ ރަތް ބޮކި ދިއްލިފަ އިނދޭ. އަހަންނަކަށް ނޭނގޭނު އެއްޗެއް ނިކުންނާނެ ކަމެއް. ދެން ކިހިނެއް ހަދާނީ އެހެންވީމަ؟ އަހަރެން ސައިކަލު ހަލާކުވެގެން ދެން މިއަދު އެއްދުވަހަކަށްޓަކާ ދޫކޮށްލަން ވީނު. އަހަންނަށް މާ ރަނގަޅު ތިގޮތަށް ވެއްޖިއްޔާ. އޭ، މިދަނީ ކާކު މިދަނީ؟ މީ ކަލޭގެ ކަމެއް. ބަލަ އޭނަ ގާތު ކާރު ޖައްސާފައި ތިޔައީ. އޮހޮ، ނޫނެކޭ، މަގޭ ކަމެއް ނޫނޭ، މަގޭ ކަމެއް ނޫނޭ. އެއީ ކަސްޓަމް ކުރިމަތިން މީހެކޭ ވެއްޓިފައި މީހެއް އަހަރެން ކައިރި ހޮސްޕިޓަލަށް ގެންގޮސްދޭނެ ބުނީމަ އަހަރެން މި ގެންދަނީ. ދެން ކޮންމެ މީހެއްގެ ކަމަކަސް ދެން މިކަން މިއަދު ނިންމާލަދީ. އެއީ އަހަރެން ސިފައިންގެ ގެންގޮސް އަހަރެން ލައިސަންސެއް ވެސް ނޯންނާނެ. ދެން އަހަރެން އެތަނުގަ ހައްޔަރުވެދާނީ ފައިވެސް މިއޮތީ ބިންދާން ގޮސް. މާ ރަނގަޅަކަށޭ ތިވީ. އެކަމު ލައިސަންސް ނެތި ނިކުމެގެން ނުވާނެ ތީ ގޯސް ކަމެއް ނު ތީ މަނާ ކަމެއް ނު ލައިސަންސް ނެތި އެއްޗެހި ދުއްވުން. އަހަރެން ކުންފުނި ބޮޑު މީހެއް ބުނެގެންނޭ އަހަރެން މި ދަނީ. އެކަމަކު ދޯ ދެން މައްސަލައަކަށް ނަހަދާ އަހަރެން ދޫކޮށްލަދީ. އާ، ދެން ކުރާނެކޭ ދެން އެ ވާނެ ގޮތަކީ ގޮއްސިޔާ ދެމީހުން ވެސް ކުށްވެރިވާނެ. އަހަރެން ވެސް ނުގޮވާދުން މިއައީ. އެހެންވީމަ ދެން އަޅާނުލާ މީހުން ނޭވަނީސް ހިނގާ އަވަހަށް ދެވޭތޯ ބަލަން. އެހެންވީމަ ދެން މައްސަލައެއް ނެތާ ހިތް ހަލާލު ދީފީމެއްނު. މައްސަލައެއް ނެތް، އަހަރެންގެ މައްސަލައެއް ނެތް. އަދި އެ ދިޔައީ ހިތް ހަލާލު ދީފީމޭ ކިޔާ މި ފުރޮޅު ބަނޑި އަރުވާލާފައޭ. އެކަމަކު ދެން ރަނގަޅުތާ ދެން ސިފައިންގެ ނުގޮސް މިކަން ސަލާމަތްވިކަން. ކިހިނެއްތަ ހެދީ؟ އެހެން ނޫނޭ، މީ އެކްސިޑެންޓް ވެއްޖެ ކަނޑާލަނީ އިނގޭ. ކިހިނެއްތަ ތި ހެދީ؟ މަޑުކޮށް، އަހަރެންގެ މައްސަލައެއް ނޫނެއްނު މިހާރު. ޖެހޭނެއްނު މި ކުލަލާން ކަންތައް ކުރަންޏާ މިތާ ހުންނާނެ މުނިސިޕަލިޓީން ދޫކުރާ ބޯޑާ އެއްޗެއް، ބޯޑު އެއްޗެއް ހަރުކޮށްފައެއްނު ޖެހޭނެ ބަހައްޓަން. އަހަރެންގެ ގޯހެއް ނެތެއްނު މީގަ. މި ހުރިހާ ގޯނިތަކާ އޭތި މީތި ނެރެ ބޭރުގަ ތި ހުންނަނީ ބަހައްޓާފަ. އަނެއްކާ ކުލަލާން އެވަރު ނުވެގެން މިހާ ހަނި ގޯޅި ގޯޅިގަ ތި ހުންނަ ހަރުގަނޑު ހިފައިގެން އަރާ. އެހެންވެ އަހަރެންގެ މައްސަލައެއް ނޫނެއްނު މީގެ. އެކަމް ބަލާލުން ދުއްވަން ޖެހެނީ. އަހަންނަށް ދެން ކޮށްދެވޭނެ ކަމަކީ ބުނާ އަހަންނަށް ހޮސްޕިޓަލާ ހަމަޔަށް ގެންގޮސް ދެވިދާނެ. އެހެން ވަރެއް އަހަންނަކަށް ނުކުރެވޭނެ އިނގޭ. ތެދުވެ ދެން ވެސް އަވަހަށް ހޮސްޕިޓަލާ ހަމަޔަށް ދާން. އަވަހަށް ތެދުވެ. އަވަހަށް ތެދުވެ. އަވަހަށް ތެދުވެ. މިހާރު އަހަރެންގެ މައްސަލައެއް ނެތް މަގޭ ކާރު ކޮންމެ ގޮތެއް. އަވަހަށް ވާހަކަ ނުދައްކާ ދެން ވެސް އަރާބެ އަވަހަށް. އަވަހަށް އަރާ. ކީއް ކުރާނެ ދެން މިއަދު ކަންތައް ހުއްޓުވެންވީ. ހަލޯ ފްރެންޑް، ދަތުރެއް ކޮށްލެވިދާނެތަ؟ ދަތުރެއް ކޮށްލެވިދާނެ. ކޮބާ ލަގެޖު؟ ލަގެޖެއް ނެތޭ. ދެންމެ އެއާޕޯޓުން މީ. އާ، ލަގެޖު ނެތިއްޔާ ހަނދާން ނައްތާލާ ތިކަން. ލަގެޖު ނެތިއްޔާ ހަނދާން ނައްތާލާ. ލަގެޖު ނެތިއްޔަކާ ނުކުރެވޭނެ ދަތުރެއް. އޭނަ ދަތުރު ކުރާނެ. އެ އޮން އެތި ކައިރި ގޮސް ބުނެބެ އޮން. އާދަމްބެ ކައިރި ގޮސް ބުނެ ދަތުރެއް ކޮށްލަން. ދަތުރެއް ކޮށްލެވިދާނެ. އެ ކުރީގެ ކާރުގަ ދޭބެ. އެވެސް ބުނެ ލަގެޖެއް ނެތިއްޔާ ނުވާނެ ދަތުރު. ލަގެޖު ނެތަސް ދާން ޖެހޭނެ. ތާ ކުރީގަ އޮންނަ އެތި ޖެހޭނެ. މުސްލިމް ގޮސް ދުވާން ދާން. ނުވެވޭނެ. ނައްޓާލަން ދާން ޖެހޭނެ. އަރާ، އަރާ. އޭ، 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 އާދަމްބެ މަޑުކޮށްބެ. ކިހިނެއް އަރާގެން ނުވާނެ އެހެނެއް. މިތާ ކުރީގަ އޮންނަންޏާ ގޮވައިގެން ދާން ޖެހޭނެ. އަޖައިބެއް ކަހަލަ ކަމެއް އާދަމްބެ. އޭނަ އަތުގަ ލަގެޖު ހުރީކީ ނޫން. އެހެންވީމަ އަހަރެން މިއަދު. ލަގެޖު ހުންނަ މީހުން ގޮވައިގެން ދާކަށް ނޫނޭ މިތާ ތިބެނީކީ އަހަރުން. އަނި ހަމަ ކުރިން އާ މީހުން ގޮވައިގެން މި ދަނީ ނައްޓާލާ. އަހަންނަށް ވެސް އެނގޭ އެއީކަން ގަވާއިދު. އެކަމް އާދަމްބެ ވެގެން މިއުޅޭ ގޮތަކީ މިއަދު އަހަންނަށް ލިބުނު ހުރިހާ ލާރިކޮޅެއް ހޮސްޕިޓަލަށޭ ދައްކަން ޖެހުނީ. އެހެންވީމަ އެހެން އަހަންނަށް ވެސް އެނގޭ އެއީކަން ގަވާއިދަކީ. ދެން އެއީ އަހަރުމެން ކުރާނެ ކަމެއްތަ އެއީ؟ ދެން މި ހުސް މީހަކަސް ގޮވައިގެން ދާން ޖެހޭނީ. އަރާ، އަރާ، އަރާ. އަދި ނޭރުވޭނެ. ކަމާބެހޭ ފަރާތަށް އަހަރުމެން އަންގާނީ ކަލޭ ކަންތައް. މިހާރު މާ ބޮޑުވެއްޖެ ކަލޭ ކަންތައް މިހާރު ޑާމިސްގަނޑަށް. އަހަރެން ނާރުވާކަށް އެކަން އާދަމްބެ ހަނދާން ކޮށްލައްޗޭ. ކޮން ހަނދާން ކުރާކަށްތަ؟ ގަޔަށް ބަލަން ސަރޭ. ކައެ ވާނެ 50 ރުފިޔާ. 50 ރުފިޔާ ވެސް ދީފާނަމޭ. އަހަރެން ބޭނުމޭ އަވަހަށް ދާން. މިހާރު ތިހާ ފަސޭހަ ވާން އޮތް ކަމެކޭ ތީ. އެހެން ދޯ. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު ޙަސަން. އަޅުގަނޑު މިހާރު މި ކާރު ދުއްވަނީ. އިނގޭތަ؟ ވަރަށް ބާރަށް ސީޓް ބެލްޓް އަޅުވައިގެން. ދާވިސް، އަދިވެސް އޮތީ. ތިހެން ނުހަދާ އަޅެ ޔާރު. ކޮންހެނެއް ނުހަދާ ވާކައެއް؟ ފުރަތަމަ ހެނދުނު ގޮވާއިރަކާއި ދަތުރެއް ދީފީމެ ދިނީމެ ދިޔަ ގޮތަކުން ނެގި ޖެހިގެން ހުރި އެހެން ގެޔަކުންނޭ. ރިޕީޓް ފޯނު އަންނަނީ ކަލެއާ ހެދި. ކަލޭގެ މައްސަލަތައް މިތަނަށް ގިނަވެއްޖެ. ކުލަލާން ހުރި މީހަކު ވައްޓާލައިފި، ހޮރަސްކުރާ ރޯނގުން ދިޔަ މީހަކު ވައްޓާލައިފި. ކަލޭގެ ތިން ދަރިން އުޅޭތީ އަހަރެން ވެސް އެވަރު ވިސްނަމޭ. އެކަމަ ކަލޭގެ ބޯޑް ނަގާފަ ހުރީކީ މަށެއް ނޫނޭ. ވެރިމީހާ އަންގައިގެން ކަލޭގެ ބޯޑް ނަގާފަ ހުރީ. ތިކަހަލަ މީހުން ގެންގުޅެވެން ނެތިގެން. 24 ގަޑިއިރަށް ކަލޭގެ ބޯޑް ނަގާފަ ހެރީ. މިވަރުން ވެސް ކަލެއަށް އިތުރު އިސްލާހެއް ނާތުވެއްޖެ ކަމަށް ވެއްޖެ ކަލޭ ޖެހެނީ ދާން. ސިޓީ މިހާރުވެސް ދީފާނަން ކަލޭ މިތަނުން ދާން. ތިމަތި ކާރުގަނޑުގެ ކާރުން ދުވާ ވަހުން ނޯއްދަމާލަން ކެރެނީކީ ނޫން. މެހިއޯނު ކުރެއްވިސް ކާރެއް ނުވޭ. މިހާރު ސޭޓު ނުދާ ރީތިކޮށް މާތަކާ އެއްޗެހި އަތުރާ މި އަނެއްކާ 100 ރުފިޔާ ތިން ފުޅި ދޭ ސެންޓު ވެސް އިންނާނެ އަބަދު ބާންދާ ކާރު ތެރޭގަ. ސެންޓު ޖާފުރީމެ ނިމުނީތަ؟ ފެނެއް ވަރަނީކީ ނޫން. މުޅި ބޮލުގަ ކުލަޖައްސާ އެތަން މިތަނުގަ އޭތި މީތި އަޅުވާ ލޮލުގެ ކޮޅުގެ ތެރޭގަސް މަރަށް ހީވޭ ކޮންމެސް ކަހަލަ ބާލްދީއެއް އެއްޗެއް އިންނާނެހެން. ތަރައްގީވެގެން ގޮސް ކަލޭ ތިހިރީ ހަލާކުވެފައޭ ދާމީސް. ދާމީސް ދޭބަ އެހެން ތަނަކަށް. މީހުން އުޅޭ ގޮތް ދެކެން އެހެން ދިމާލަކަށް ދޭބަލަ. ތިއުޅެނީކީ މީހުން އުޅެންވާ ގޮތަކަށް ނޫނޭ ދާމީސް. ޓެކްސީ ޑްރައިވަރުންނަކީ ވަރަށް ސާފު ރީތިކޮށް ނިކަން ސާފު ސާދާކޮށް ހުންނަ ބައެއް. ނިކަން އޮފިޝަލްކޮށް ތިބެންވާނީ ޓެކްސީ ޑްރައިވަރުން. ތިހިން މިކާ ރާއްޖެއަށް އަންނަ މީހަކު ހުންނަހެނެއް ނޫން ޓެކްސީ ޑްރައިވަރުން ތިބެން ޖެހޭނީކީ. އަރާ ކަސްޓަމަރުންނަށް ނިކަން ރީތި ބަހުރުވައިން ވާހަކަ ދައްކަން ވެސް ދަންނަން ޖެހޭނެ. މިތާ އިންނަ ގަވާއިދުތަކާ އެއްޗެއް ހަރުކޮށްފަ އޭގަ އޮންނަ ގަވާއިދު އޮންނަ ގޮތަށް ކަލޭ އަމަލު ކުރަމުން ގެންދެބެ. އަޅެ އެންމެ ޗާންސެއް ދީބަ. ނުލިބޭނެ އެއް ޗާންސް ވެސް. އެއް ޗާންސް ވެސް ނުލިބޭނެ. ކަލޭ މައްސަލަ ޖެހޭ ބޮޑު މީހާ ކާރިއަކަށްނު ދަނީ. ދޭ އަވަހަށް ބޮޑު މީހާ ކާރިއަށް. ކަލޭ ބޯޑު ނެގިފަ ތީނދީ. ދެން ދޭ ކަލޭ ދާ ދިމާލަކަށް. އަހަރުން ދެން މިތާ ގެންގުޅެވޭކަށް. އަހަރުން ނަސަންދުރަ ކާރިއަށް. އާ، ނަސަންދުރަ ކާރިއަށް ދޭ އަވަހަށް. އޭ ދުވާ އަވަސް. އަވަހަށް ދޭ. ޕްރޮފެޝަނަލް ދުވާ އަވަސް ދޭ. އެތެރެ ސާފުކޮށް ނުލޭ. ގޮތެއް ނެތް މީހުން ދެން މީ ޓެކްސީ ކުރަން ނިކުމެގެން ވަރުގަދަ ކަމެއް ނޫން މީ. ކޮބާ މީ ނިމުނީތަ ލަގެޖު؟ އޭ ދާމިސް، ކަލޭ ކޮންމެ ދުވަހަކު މިތަނަށް އައިސް ހަމަ ކިޔޫ ފަޅާ ދަތުރު ހިފާން ތި ދަނީ މި އަހަރުމެން އެންމެން މިތާ ތިއްބާ. ބަލަ އަހަރެން ކިޔޫ އޮވެފައެއްނު މިހިރީ މިތަނަށް އައިސް. ކިޔޫ އޮތީ އެންމެ ފަހަތުގަ ކަލޭ ކާރު އޮތީ. ހަމަ އަންނަ ގޮތަށް އައިސް ތި ދަނީ. އެއީކީ މައްސަލައެއް ނޫނޭ. އަހަރެން ކިޔޫގައެއްނު އޮތީ. ކިޔޫގަ އޮތިއްޔާ ވާނީ ކިޔޫގަ އޮތްކަމަށް. އިނގިއްޖެ. ކަލޭމެން އައިސް ހަމަ އަތުލަން ވީނު ދަތުރު. އެހެން ނުދެވޭނެ މިއަދަކު. މިއަދު ވަރުގަދަ ލަނޑެއް ދޭނަން ކަލޭ އިނގިއްޖެ. މައްސަލައެއް ނެތޭ. މައްސަލަ އޮންނާނު ގަވާއިދާ ޚިލާފަށް ކޮންމެ ފަހަރަކު ދަތުރު ހިފާން ދިޔާމަ. ދިޔަ މައްސަލަ ނޯންނަންވީ. އެހެން ނުދެވޭނެ މިއަދަކު. ދިޔާމަ ނިމުނު. އަހަރުން ހިނގާދާނެ މި އެއްޗިހި ހިފާގެން އެންމެ ފަހަތަށް ހިނގާފަ. އާދެ. އާދެ، ހުރިހާ ލަގެޖުތައް ހިފާގެން އާދެ ދޮންކަލޯ. އެހެން ނުދެވޭނެ. އެހެން ނުދެވޭނެ. ވަރުގަދަ ލަނޑެއް ދޭނަން މިއަދު. މިތާ ކައިރީގަ އޮންނާނެ. އާދެ، މިއޮތީ ކާރު. އަހަރެން އޮންނާނެ ތައްޔާރުކޮށްފަ ޑިކީއާ އެއްޗެއް ހުޅުވާ ހުންނާނެ. އޭ، މިޔަކަށް ނާރާނެ މި ހުރިހާ އެއްޗެއް. އަރާނެ، އަރާނެ. ނާރާނެ، މިއޮތީ އޮންހާ އެއްޗިހި ކަނބާ. އަރާނެ، އެރޭ ވަރަކަށް އެރޭނެއްނު މިހާރު. މީގަ ހަދާނެ ގޮތަކީ ބުނަން. މީގަ ހަދާނެ ގޮތަކީ އަނެއްބަ އަރުވަބަ ކުރިއަށް. އަރުވަބަ މީތި. އަދި މި ދަރުވަން ޖެހޭ އެއްޗެކޭ. މިވެސް ލާ. މި ކިހިނެއް މި ދޮރު ލައްޕަނީ؟ އޮހޮ، ލެއްޕޭނެ. މިހާރު ފަހަތަށް ހިނގާބެ. އަރާ މީހުން އަރާބެ. ދާނެ ގޮތް އަހަންނަށް އެނގޭ. އޯ، ސާބަސް. ބަލާގެން އުޅެބެ. ލާބަލަ. ފަހަތަށް އަރާބެ. ލާބަލަ. މި އެއްޗިހި ލާބަލަ. ލައްކަ ލާރި ނަގާލާނެ މިއަދު. އެމީހުން ހަމަ ކަތިލާފަ މިއަދު ދޫކޮށްލާނެ. އާދަ ބަލަ. މި އިންޑިއާ އެއްގޮތަށް. އިންޑިއާ އެއްގޮތަށް މިއޮތީ. ކަލޭކަށްނު މޮޅީ. ރަނގަޅޭ. ވަރަށް ރަނގަޅު ދަތުރެއް. ކޮބާ އަރާ. މީހުން އަރާ، މީހުން އަރަނީ. މީހުން އަރާ، އަރާ، އަރާ. އަރާ. އަދިވެސް އަރާ. އާދެ. ކޮބާ؟ އާދެ، އާދެ. ހުރިހާ ކުދިން އަބަދާ. އަރާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު ޙަސަން. އަޅުގަނޑު މިހާރު މި ކާރު ދުއްވަން މީނީ. މި އަޅުގަނޑުގެ ކާރު. އަޅުގަނޑުގެ އިލްތިމާސަކީ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ރަނގަޅަށް ތަންތާ ހިފަހައްޓަން ތިއްބަވާ. އާދެ، މިހާކަން ހާ ވަރަކަށް ހިފަހައްޓަން ތިބެވޭނެ. މި މާލޭގެ މަގުތަކަކީ ތިބޭފުޅުންނަށް އެނގޭނެ މާކަ ހަމަ މަގުތަކެއް ނޫން. އެހެންވީމަ ބެލްޓު އަޅުއްވަން. ޝުކުރިއްޔާ. އޭނައަކަށް ހުރިހާ މޮޅެއް މިވީ. މޮޅު ދޯ އެވީ. މީހާގެ ގޮތެއް ނެތްކަން އެއީ. ހަމަ އަންނަ ގޮތަށް އައިސް ކިޔޫ ފަޅާލާފަ ދަތުރު ހިފާގެން އެދަނީ. އޭނާގެ ސަބަބުން އަހަރުމެން މި ހުރިހާ ޑްރައިވަރުން ބަދުނާމު ވަނީ. އެންމެ މީހެއްގެ ސަބަބުން. އެންމެ މީހެއްގެ ސަބަބުން. މިއަދު ވާނެ ކަމާބެހޭ ފަރާތަށް އަންގަން. އެއްފޮށި މަދު. އެއްފޮށި މަދޭ؟ ބަރާބަރަށް މިއަށް އެރުވި ދާގީނާ. މިތާ އެންމެ މައްޗަށް އެރުވި ކުޑަ ފޮއްޓެއް މިހާރު. ކޮބާއޭ؟ އަހަރެންނެއް ނާރުވަމޭ. އަހަރެން އެރުވި ހުރިހާ އެއްޗެއް މިހިރީ ހަމަޔަށޭ. ނުވާނެ އެހެނެއް. ފެހިކުލަ ފޮއްޓެއް އިންނާނެ މިތަނުގައި. އަހަރެން ކުދިންނަށް އަންހެނުންނަށް ގެނަ އެއްޗިހި ހުންނަނީ އޭގަ. ކަމަކު ދެން ހާދަހާ ދެރަ. އަހަރެން ހާދަހާ ދެރަ، ހޯދާދޭން ޖެހޭނެ. އެހެން ނޫން އިންސާފަށް ވެސް ދާނަން. އަހަރެން މިބުނަނީ ފެހިކުލައިގެ ފޮއްޓެއް ނީންނާނެ. އަހަރެންނެއް ނާރުވަމޭ. ކަލޭ ހުރިހާ އެއްޗެއް އެތެރެއަށާ މައްޗަށާ ހުރިހާ ތަނަކަށް އެއްޗިހި އެރުވީ މީގެ. އެއީ އަހަރެން އަންހެނުންނަށާ ކުދިންނަށް ގެނަ އެއްޗިހި އޭގަ ހުންނާނެ. އަހަރެންނަށް ހެޔޮ މާމަޔަށް ގެނަ އެއްޗަކަސް. އަހަރެން މިބުނަނީ އަހަރެން އަތަކުން ނާރުވަމޭ ފެހިކުލަ ފޮއްޓެއް. އެންމެ ރަނގަޅު ދެން ކޮންމެ ޒުވާބު ނުކޮށް އަހަރެން އަންނާނެ އެތަން ބަލާފަ. ކޮންތާ، ކޮންތާ؟ އޮހޮ. އެތަން ނަސަންދުރަތައް ބަލާފަ އަންނާނެ. ކިޔާ ފިލްމް ތިއުޅެ. މީ މުހައްމަދު ގޮވާން ދެ. މައްސަލަ ނެތް މުހައްމަދު އާދެ. އޭ ތި ކޯންޗެއް؟ ކޮންމެ އަހަރު ހިތްރުއްސަން ތި ދޭނެ ކެނޑެ. އަހަރެން ބޭނުން އަހަރެން ގެއްލުނު ލަގެޖު. ބުނަން އަހަރެން ވާހަކަ މީ ހިތްރުއްސަން ދޭ އެއްޗެއް ނޫނޭ. މިހާރު މިވީ ގޮތަކީ ތިބޭފުޅުންނަށް ދަތުރު ތިކުރެވުނީ ފިނިފެންމާ ކްލާހުގަ. އެހެންވީމަ އަޅުގަނޑު ދަތުރުކުރާ ކޮންމެ ޕެސެންޖަރަކަށް އަޅުގަނޑު ދޭ އެއްޗެއް މީ. އެހެންވީމަ މި ހަދިޔާ ގަބޫލު ކުރައްވާ. މުހައްމަދު އަރާ، މުހައްމަދު އަރާ، މުހައްމަދު އަރާ، މުހައްމަދު އަރާ، މައްސަލައެއް ނެތޭ. އެއްގޮތަކަށް ރުޅި ނާދޭ، ރުޅި ނާދޭ. ކިހާ ތާހިރު؟ މި އަދި އަސްލެއްވެސް ނޫން. އެހެރަ އަންނަން، އެހެރަ އަންނަން، އެކޭ ދާމިސްގަނޑު އެހެރަ އަންނަން. އަޅާނުލާ، އަޅާނުލާ. އޭ، ކިހިނެއް ވެގެން ޕަސް ޕަސް ދާ ބޮނެޓް މަތީގަ ތި ޖަހަނީ؟ އަހަރެން ނުލާހަކު ލޯބިން ގެންގުޅޭ ކާރެކޭ މީ. ދަތުރެއް ނެގިއެކޭ ކިޔާ ތިވަރު ތަން. އޭ، މަޑުކޮށްބެ، އޭ، ކިހިނެއް ހަދަން ތިއުޅެނީ؟ އޭ، މަޑުކޮށްބެ. އޭ، އޭ، މަޑުކޮށްބެ. އޭ، އަހަންނަށް ކޮންމެ ގޮތެއް ހެދިޔަސް، އަހަރެން ކާރަށް ގޮތެއް ނުހަދައްޗޭ، ހެޔޮވަރު. އޯނަރު ވަރަށް ރުޅިއަންނާނެ ކާރަށް ގޮތެއް ވެއްޖިއްޔާ. ކާރޭ؟ އަހަރެން އެބުނިންތަ ކާރަށް ކަމެއް ކުރަން؟ އަހަންނަށް އެނގޭ އެއީ ދާމިސް އެއްޗެއް ނޫންކަން، އެއީ މީހަކު އެއްޗެއް. އެހެންވީމަ އަހަރެން ބޭނުންވަނީ ދާމިސްއަށް ކަންތައް ކޮށްލަން. މީހެކޭ އަހަރެން ނަގާދިބޭ ހެޔޮވަރުވާނެ އަޅެ. އާދަމްބެ ރުޅިއައިސްގެން މިހިރީ ކުރާ ކަންތައް. ދެނެއް ދުވަހަކުވެސް އަހަރެން ނާންނާނަން ނަސަންދުރަ ކިޔޫއަކަށް. މީހެކޭ އަހަރެން ނަގާދިބޭ. އޭ، އޭ، އަވަސްކޮށްބަ އަހަރެން ނަގާބެ. ނަސީބެއްނު މުހައްމަދާ އެއްކޮށް އާދެވުނު ކަންތޯ. އާދަމްބެމެން ދިޔަ ލަނޑު. ހިނގާ ދެން ވެސް ދާން އެ ފޮށި ފެނޭތޯ ބަލަން ދާން. ހިނގާ ފޮށި ފެނޭތޯ ބަލަން. ފޮށި ފެނޭތޯ ބަލަން ދާން. ފޮށި ފެނޭތޯ ބަލަން ދާން. އެސް ގަރާޖަކަށް ގެންގޮއްސިޔާ ނިމުނީއޭ. 10,000 ރުފިޔާ މިކޮޅަކު ސަލާމަތެއް ނުވާނެ. އިނގިއްޖެ. މިއޮއް ކުޑަކުޑަ ތަންކޮޅު ހަދާލަން ވެސް އަހަރެން އެ އަނެއް ގަރާޖުގަ އަހާލީމަ ބުނީ 9,730 ރުފިޔާއޭ. އެ ކޮން 30 ރުފިޔާއެއް މި އަންނަނީ؟ ޔާރު ކާކަށް. ޔާރު މި ނިމުނީނު މިކަން ވެސް. މާ ރަނގަޅުވާނެ، މާ ރަނގަޅުވާނެ. އިނގިއްޖެ. އުނގުރެޓު ގަނޑެއްހެން ހީވާނެ. ދެނެއް ނުމެ ނެއްޓޭނެ. އެމީހުން އަޅާލާނީ ބަތިބަތި ފުޓުނިކޮޅެއް. ދެ ދުވަސް ބާރަ އަނެއްކާވެސް އެމީހުން ކައިރިއަށް ދާން ޖެހޭނެނު. އެއީ ރާވާ ރޮކެޓަކީ އަހަންނަށް އިނގޭ. ބަންދު! ބަންދު! އަދި މި އާދަނު އެބަ އާދޭ އަހަންނާ ދިމާ މާ ފުއްޕާފަ. ބަންދޭ އެބަ ކިޔެއްނު އަދި. އާ، ބަންދޭ. ނުފެނޭތަ؟ ބޯޑު ހަމަ ޖަހާފަ މިތާ ކާރު ސާފު ކުރަން، ކާރު ދެފަރާތުން ފުޓުނި ޖަހާ، ސިމެންތި ޖަހާ، މީ ފާރެއްތަ މީ؟ ތިހިރަގެން ފޯނުކޮށްގެން އަހަރެން މި ކިހިނެއް އެތަނަށް ވަންނަނީ ދެން؟ ބުނަން އަހަރެން ވާހަކަ އާދަމްބެ، އަހަންނަށް ހެޔޮ އާދަމްބެ ތަނަކަށް ދިޔަސް ނުދިޔަސް. އަހަރެން މިހާރު އެހެރީ ގަވާއިދުން މުނިސިޕަލިޓީން ބޯޑު ގެނަސް މަގު ބަންދުކޮށްފަ. އެހެންވެ މަގު ބަންދުކޮށްގެން ހަމަ ކޮންމެ މަސައްކަތެއް ވެސް ކުރެވޭނު. އަހަރެމެންގެ ނުހުރޭ ބޮޑެތި ގަރާޖުތަކާ އެއްޗިއްސެއް ހަދާކަށެއް. ބޯޑު މީހުން ޖަހަނީކީ ކާރުގަ ދަވާދުލާ، ފުޓުނި އަޅާ، ސިމެންތި ޖަހާ ހަދާކަށް ނޫން. އެއީ ގޭގެ މަރާމާތު ކުރަން ފާރުގަ ސިމެންތި ޖަހަން. މީ ފާރެއްތަ މީ؟ ސިމެންތި ޖަހަނީ ދެފަރާތުން ކުލަލާ. އާދަމްބެ އަހަރެންނާ ޒުވާބު ކުރަން. އާދަމްބެ ކާރު ހަލާކުވެގެން ތަނަކަށް ގެންދިޔަސް ކިހާ ލާރިއެއްތަ؟ އާދަމްބެ ރުޅިއަންނަ އެއްޗެއް ނޫނޭ ކަމެއް ދިމާވެ. ހަމަ އަނެއް މަގުން ވަށާލާފަ އައިސް ހަމަ ފަހަތް ފަހަތަށް، ފަހަތް ފަހަތަށް، ފަހަތް ފަހަތަށް ވެއްދީމަ ނިމުނީ. ފަހަތަށް ވަނުމަކީ މަނާކަމެއް ވަންވޭ. މި ބޯޑު ނަގާ އަހަރެން މިތަނަށް ވަންނަން. ބޯޑު ނެގިފޭ ތި އޮތީ. އާދަމްބެ ގޮތްދޫނުކޮށް، އާ. ނަގަންޏާ އެހެންނޫނީ މި ބޯޑު ނަގަންޏާ ނުނަގަންޏާ ބުނޭ. ބުނަން ތި ފާޑަށް އަހަންނާ ވާހަކަ ދައްކާނެ ކަމެއް. ބޯޑު އެއީ ގަވާއިދުން އަހަރެން ހަމަ ބަހައްޓާފަ އިން އެއްޗެއް މަސައްކަތެއް ކުރުމަށްޓަކާ. އެހެންވީމަ އާދަމްބެ ދެން ދާތަނަކަށް ގޮސް އަހަންނަށް ހެޔޮ ދެން މި އެހެން ތަނަކަށް ދިޔަސް އަހަރެންގެ މައްސަލައެއް ނެތް. އިތުރު ވާހަކަ ދައްކާނެ ބޯޑު ނަގަންޏާ ނުނަގަންޏާ ކަލޭ ބުނެބަލަ. ނުނަގާނަ. އަހަރެން ބަލާނަމޭ ތިޔެ. ކަލޭ ދައްކާލާނެ ތި. މައްސަލައެއް ނެތޭ. ބޯޑު ކަލޭ ނެގެނީތޯ؟ މިތާ ކާރު ބާއްވާގެން ސިމެންތި ޖެހެނީތޯ ބަލާނަމޭ. އޭ، ކާރުގަ ނުޖަހާ އެއްޗެއް މާ ވާހަކަ ދައްކާ ބަލާލާނެ ކުޅި ދައްކާލާނެ މީ. ކޮން ކުޅިއެއް ދެއްކޭނީ؟ އޭ؟ އަހަރެން ނޫޅެމޭ މިތާ ހުންނާކަށް. މުނިސިޕަލިޓީ މީހުން އަންނަން ވާއިރަށް އަހަރެން މިތަނުން ދިޔާމަ ނިމުނީނު. މުނިސިޕަލިޓީ މީހުން އަންނަން ވާއިރަށް އަހަރެން މިތަނުން ދާނަމޭ. އާ، މިއްޔެ 1505. ޔަގީނެއް މިހާރު ވާނީ މިސްކިތުގައި. އާ، ރަނގަޅުކަން ބަލަހައްޓާލާ. މިހާ ކުޑަ ވަގުތުކޮޅެއް ލިބުނަސް އޮންނަ ކަވަރު އަޅާލާ. ހިރަފުސްކޮޅެއް ސެރިއަށް ނުދެމޭ ކާރު ބަލަހައްޓާލާ. ކޮންކަހަލަ ރަނގަޅު؟ އަހްމަދު ހާދަ ރަނގަޅޭ. އެކަމު ގަރާޖު މީހުން ކީކޭ ބާ މި ކިޔަނީ؟ މަރާ އަހްމަދަށް ޖައްސަވަން ދައްކާ ވާހަކަ. ދެން ދެރައީ އެސޮރުގެ އެންމެ ކަމެއް ލާރިކޮޅު ބަރާބަރަށް ނުގެންނަކަން. އެހެންނޫނޯ ދެން މިވަރެއް ނެތް. އަހްމަދު ހަސަންތަ ތީ؟ ސޮދުރީބެ، ސޮދުރީބެ ކީއްތި ކުރަވަނީ މިތާގަ؟ ޔާ، އަހްމަދު ހަސަން ހާދަހާ ބޮޑު ތަފާތެއް ކަލޭ ވެފަ ތިހިރީ. ކިހިނެއްތީ ވަނީ؟ ވަރަށް ގިނަ މީހުން މިހާރު ތި ސުވާލު އެބަ ކުރޭ. ސޮދުރީބެ އެކަންޏެއް ނޫނޭ. މިހާރު އަހަރެން ކުރީގަ އެއްކަލޭ ހުންނަހެން މީ އަނެއް ބޮލުގަ ކުލަޔާ އެއްޗިހި ޖައްސާފަ ހުންނައިރު އަހަންނަށް ކިޔަނީ ދާމިސް. މިހާރު އަހަރެން ޔުނީފޯމާ އެއްޗިހި ލާފަ ހުންނައިރު ވެސް އެމީހުން ދާމިސް ގޮވާވަރުން މިހާރު މި އިންނަނީ ޓެކްސީ ޑްރައިވަރު ޖަހާފަ އަހްމަދު ހަސަން ވެސް ޖަހާފަ. ރަނގަޅޭ އެނގެން ހުންނަންވާނެ. އާ. އެހެންވީމެ، އަސްލު ސޮދުރީބެ ވެސް ނިކަން ވިސްނާއެބޭ ޓެކްސީ ޑްރައިވަރެއް ވެއްޖިޔާ ކޮންމެސް ގޮތަކަށް ހުންނަންޖެހޭނެ ވަރަށް ސާހިކޮށް ތިބެންޖެހޭ ބައެއް އެއީ. އެހެންނު؟ އާ، ރަނގަޅޭ. ތިހިނެއް ހުންނަންވާނެ. އޭރަކަށް މީހުންނަށް އެނގޭނެ. އެހެންނަކަށް ނޭނގޭނެ ތި ކާކު ކަމެއް. ރަނގަޅޭ. އާ، އެހެންވީމަ އަހަރެން އަސްލު ޔުނީފޯމެއް ލާފަ މިގޮތަށް ހުދު ކުލައިގެ ތޮފި އަޅާ ހުރީމަ ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ. މި ފިލްމުން ދައްކާއިރު ގައުމުތަކުގަ ހަމަ ޓެކްސީ ޑްރައިވަރުން ތިބޭނެ ޔުނީފޯމެއް ލާފަ. މިތާގަ ނޭނގޭ އޭ މިއެއް. އެހެންވީމަ އަހަރެން އަމިއްލައަކަށް ހަމަ ޓެކްސީ ޑްރައިވަރު އަހްމަދު ހަސަން. މިހާރު ނަސީބަކުން ދާމިސްއެކޭ ނުކިޔާ. މިހާރު ގިނަ މީހުން ކިޔަނީ އަހްމަދު ހަސަންއޭ. އެހެން ނުވާނެ އޭރު ބޯ ހުންނަނީ ގުރައެއްހެން ހަދާފަ. ދެން އެއްޗިސް ކިޔާނު މީހުން. މިހާރު ދެން ރަނގަޅޭ. އަސްލުގަ މިހާރު ތިހިރީ އަހްމަދު ހުސެން ހުންނަންވީ ގޮތަށް. ކާރު ދުއްވާ ޑްރައިވަރެއްގެ ސިސްޓަމަށް މިހާރު ތިހިރީ ފެތިފަ. މީ ސޮދުރީބެ ލާރިކޮޅެއް ކަންތަކާ ދޯ ތި ހޯދަނީ؟ ލާރިއެއް މިހާރު އަހަރެން އަހްމަދު ހަސަނު ގެންދާކަށް މާބޮޑު ބޭނުމެއް ނެތް. އެގޮތަކީ އަހަރެން ކާރު އަހްމަދު ހަސަން ތި ބަލަހައްޓަނީ އަހަރެން ހަމަ ހީވެސް ނުކުރާހާ ރަނގަޅު ފެންވަރެއްގަ. އެހެންވީމަ އަހަރެން ކޮންމެހެން ލާރި ހޯދާކަށް ނޫން. ދެން މައްސަލައަކީ ގޭގެ އަންހެނުން މައްސަލަ ޖައްސާވަރު. އަހަރެން ގޭގަ ހުންނާނެ މީ ލާރިކޮޅެއް. ހިނގާ ސޮދުރީބެ އަހަރެން ހަވާލުކޮށްދީފަ. ހުންނާނެތަ؟ އާ، ހުންނާނެ. ޔަގީން. 1000 ރުފިޔާ އިންނާނެ އަހަރެން ބާންދާފަ. އާ، އެންމެ ރަނގަޅު. އެއީ އަޑީތެޔޮ އަޅަން ގެންގުޅޭ 1000 ރުފިޔާ އެކަމް އެ. އާ، ދެން ކޮންމެސް ވަރެއް ކޮށްލާ. އާ. ލާ އަހްމަދު ހަސަނާ މީ މަގޭ ކާރު ކަލޭ ބަލަހައްޓާ ގޮތް. ސޮދުރީބެ، އަހަންނަށް އިނގޭ ސޮދުރީބެ އުފާވާނެކަން. އަހަންނަށް އިނގޭ ސޮދުރީބެ އުފަލުން ރޮވޭނެކަން ވެސް. އާ، ވަރަށް ރީތި މިވަރު. ވަރަށް ޗާލެއް ދޯ. މަގޭ ކަންތައް މިދިޔައީ. ސޮދުރީބެ، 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 ސޮދުރީބެ ކިހިނެއް ތިވަނީ؟ ސޮދުރީބެ ގޮވާލިކަން އަހްމަދު ހަސަން ވިސްނާ މަގޭ ކާރު 37000 ރުފިޔާ. އަހަ، މިއޮތީ މި ޒަމާނުގަ. ރާއްޖެ ބޭރު ގޭ ތައިގަ ލާރި. މި ކުލަ ޖައްސަ ބޭރު ދައްކާ. ސޮދުރީބެ ދެން ތިޔަ ރުޅިއައިސް ހުރެއްޖެ އަހަރެން ހިނގާ އަރާ. ކޮންތަނަށް ތިޔަ އަރަންވީ؟ އަރާ، އަރާ. ބޭރު ނޫޅެ މީގެ ދާނެ. އޯ، ސޮދުރީބެ ހިނގާފައެއްނު ތިއުޅެނީ ސޮދުރީބެ އެހެންވީމަ އަރާބެ. އިނގޭނު. އާ، މި ނުދާކު މީހުންނަށް ރީތިވެގެން އުޅެނީ. ސޮދުރީބެ. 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 ކިހިނެއް ވެގެންތަ އެދިޔައީ؟ އަހާ، އަތް ފިއްތާ ހިތާ އާދެ. ޔަގީނޭ އަތް ފިއްތާ އަނެއްކާ އަހަންނަކަށްނު މި ޖެހުނީ ދާން ވެސް އޭނަ ބަލާ. ދެން ކިހާ ވަރަކަށް؟ އަބަ ގުޅާލަން ބުނާނެ މިހާރު ކައިރީގެ. ދެން ބުނާއިރު ބުނާނެ މިހާރު ނަގާލަނީ. ދެން ބުނާނެ ދޮރުމަތީ. އާ، ދޮން އައިސް. ރާމިޒް މިހާރު. އޭ، ކީކޭ؟ މި ކޭކު ގެންގޮސް އަހަރު އަންހެނުންގެ ނިކަން ލާދިބަލަ ވަރަށް އަވަހަށް. ތި ކޭކު ލާ އަހަންނަށް ތި ގުޅީ މިހާ އެމަޖެންސީކޮށް. އަދި އަހަރެން ހީކުރީ އަބްދުﷲ މާ އަވަހަށް ހޮސްޕިޓަލަށް. ނޫން، މިވަނީ މިހާރު އެއްކެ ފަހެއްގާތި ކިތައް މިރެން މިހާރު ލަސްވެގެން މާ ބޮޑަށް މި އުޅެނީ. މި ކާކު ކޭކެއް؟ މި އަހަރެން. އަބްދުﷲ އަރާބެ މި. ނޫނޭ މި ރާމިޒް ގެންގޮސް މި ދާދި، އާ. މިތާ ސީޓު މަތީ ބެހެއްޓީ. އާ. ދެން އަހަރެން ގެންގޮސް އަންހެނުން ކައިރި ކީކޭ ބުނާނީ؟ އަންހެނުން ކައިރި ބުނޭ މި މަ ފޮނުވި ކޭކެއް. އާ. އާ، މައްސަލަ. ކޮންމެސް ފަހެއް ޖަހާ ދައްޗޭ. އާ، އަހަ މިހާރު ދަނީ. Hey, where is the taxi so long time? Yes, we have no time. Yeah, we don't have. We gotta hurry, you know. Now look, there comes a taxi for us. Hey, wait, wait. No, no, no. It's not taxi. Why, it is. Look at the number plate. It's yellow. Oh, it is. Taxi, taxi. Airport, airport. Okay, okay. Okay, many luggage. Okay, airport. Okay, put it in the dicky. Come on, bring, bring, bring. Bring, bring. Okay. Okay, put, put, put. Okay. Hey, what about this one? Yes, you can put. Okay, okay, okay. Good, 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 good. Come, come in front. Hello, friend. You please this hold. What? This is Abdul cake, my very good friend. So what? Small baby birthday cake. Yes, you. Birthday. So yeah, this like now sandwich. You mean I broke it? Yes, you give $50. Okay. Hey, what? $50. What are you talking about? This cake price. Then I take you airport. Okay? It's close the door. You put this. މި ބޭރު މީހުން އެމީހުންނެއް ނުބަލާނެ. އެމީހުން އަސްލު އަހަރުމެންދެކެ ރުޅިއާސޭ އެހެން ފާޑަކަށް. Sorry, sorry. This way you come because this problem. Japanese car problem. Yes. Problem. Like this way you come. Okay. Like this way. Yes. Okay. Yes. Problem. Hey, Japanese cars, no problem. You know, this is just old. You know, this is just old. It's not Japan's fault. ދެން މައްސަލައެއް ނެތޭ، ޖަޕާނުގެ މައްސަލައެއް ނެތަސް ތި އަބްދޯގެ ކޭކު ހަލާކޮށްލީތީ އެކަމުގެ އަދަބު ތި ލިބުނީ. އިނގޭ؟ ނިކުމޭ. No, no, you break my car. No, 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 no. Oh, you break the cake, you break my car problem. You have no head. Only you eat kakuni. You come out this way. This way, this way. Please, please. This way. ލަނޑެއް ދޭނަމޭ ރަނގަޅަށް. You come out. Okay, I can hold. Okay. Okay, second person. That's my sister. Come. Come, come. Hello. މި ކީކުރަން ކޮންމެ ބޮޑު ފިރިހެނެކާ އަތްލަން މީކީ؟ ފިރިހެނެކާ އަތްލާނެ ކެން. ބަރާބަރު. Okay. Hey, this is just incredible. Okay, hold. Hey, I can't, you know, I can't bloody believe this, you know. Hey, hey, wait, wait, wait. I can't just believe this, you know. You give me $50. You have to pay. Yes, $50. Give me. I can't believe it, you know. Japanese. What about? Okay, 10,000 yen, okay. Hey, it's Okay, good friend. Hey, you. Good friend. You told me 50,000. Good friend. Good friend. You are good friend. Oh, hey, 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 hey. Hey, wait, wait, I told you. What happened? Hey, our luggage. Luggage. Luggage is here. My back side. Your luggage? Yes. Problem with the door. Why you don't take luggage? Okay. Okay. އޭ، ނާވިސް، ނާވިސް، އޭ، މަޑުކޮށްބަލަ. ކޮބާ ކޭކު؟ އަހަ، އަބްދޯ، އަބްދޯ ބުނަން ވާހަކަ ވީ ގޮތަކީ، މީ ޖަޕާނު އެއްކަލަ އަހަރުމެން ރައްޓެހި ބައެއްނު، އެއީ އަހަރުމެން އެހީވާ ބައެއްނު. އެހެންވެ އެމީހުން އަވަހަށް އެއާޕޯޓަށް ގެނެސްދޭނެ ބުނިން އަހަރެން ހުއްޓާގެން. އެހެންވެ. އެކަމު ފަހެއްކާ ވަރަށް ގެންގޮސްގެން ވާނެ ކުރި. ރަނގަޅޭ މިއޮތީ އަބްދޯ. ސުބުހާނަﷲ، މިއޮތީ ކޭކަށް ހަދާފަ. އަބްދޯ، ރަނގަޅޭ ދެން ތި އަވަހަށް ދޭބަލަ. ނާވިސް ކާކޭ؟ އަހަރެން ނޫޅެން ތި ކޭކު ގެންދާކަށް. އަބްދޯ ތީ ކޮންކަހަލަ މީހެއް ބާ؟ އަނެއްކާ ގެޔަށް ގޮސް ފެންވަރާކަށް ނުޖެހުނު. ވަރުގަދަ މީހެކޭ އަބްދޯ. That's a very bad boy. We gotta call the police. We gotta inform. ރަނގަޅަކަށް އެއްވެސް ކަމެއް މީހަކަށް ކޮށްދޭނެ ނޭނގެ އަބްދޯމެންނަށް ރަނގަޅަށް. އަހަރެން މިކަން އަބްދޯ ދެކެ ރުޅިއެއް ނާދޭ. މި މައިނު ކާރު. އޭ، ކާރަކަށް ގުޅިންތަ؟ އިހާ އިރެއް ކާރަކަށް ގުޅާ ގުޅޭ. އެހެން އަވަހަށް ހިނގާ ދާ. އަގަޑި. އޭ، މީ ކާކު މައިގަ ފެންބާލި ޖަހާ މީހާ ނުތި. އޮހޯ، އެއީ އެހެން މީހެކޭ. ދެން ވެސް އަވަހަށް، އަވަހަށް. ހިނގާ، އަވަހަށް ހިނގާ. ކާކުތަ މިހާރު ތިތަނު ވިހަނީ؟ އޭ، ކަލެއަކަށް ނޭނގޭތަ އަންހެނެއް؟ އަވަހަށް އަރުވާ، އަވަހަށް އަރުވާ، އެމަޖެންސީކޮށް ދާން ޖެހޭ. އަވަސް ކުރޭ، އަވަސް ކުރޭ. ބާރަށް ދުއްވާ. ރަނގަޅަށް ދާނަމޭ. އަވަހަށް ނައްޓާލަ، އަވަހަށް ނައްޓާލަ. އިބްރާހިމާ. ތަންކޮޅެއް ބާރަށް ދުއްވަ ބޭ. ހިތްވަރު ކޮށްލާ ދޮންކޮނބު، ހިތްވަރު ކޮށްލާ. މިހާރު ދެން އަހަންނަށް ދެވޭ އެންމެ ބާރަކަށް މި ދަނީ އިނގޭ. ތަންކޮޅެއް ބާރަށް ދުއްވަ ބޭ. މިހާރު ކޮން މަގަކަށް ތި އެޅީ؟ މަޖީދީ މަގުން ދިޔަ ނަމަ ތަންކޮޅެއް ބާރަށް ވެސް ދެވުނީހެއްނު. އަހާ، މަޖީދީ މަގުން ނެން އެހެނެއް ނުދެވޭ. މަޖީދީ މަގުން ގޮސް ޓްރެފިކް ލައިޓުގައި ޖެހޭނީ. އެހެންވީމަ މިހެން މިދަނީ. ކިހިނެއް ތި ހެދީ؟ ނޭނގެ އަހަންނަކަށް މި ހުއްޓުނީއެއްނު ޖެހޭ ކިހިނެއް ހެއްޔޭ ތި ހެދީ؟ އަހަރެން ބުނީ އޭރުވެސް މި ފާޑު ފާޑު ގޯޅި ގޯޅި ނާޅުވާ އަވަހަށް ދެވޭ މަގަކުން ހިނގާ. ބަލަ، ގޯޅި ގޯޅިން އަހަރެން އަޅުވީ ޓްރެފިކް ލައިޓުން ނެއްޓޭކަށްނު، ޓްރެފިކް ލައިޓުގަ ޖެހުނު މީ މާ އިރުވީހޭ. ދެން ވެސް ވާހަކަ ނުދައްކާ އަވަހަށް ފައިބަ، ފައިބަ، ނިކަން މި ކޮއްޕާލަބަ. އަހަރެން މި ކޮއްޕަން ވެސް މި ޖެހުނީ. ރަނގަޅޭ. ކުރިން ވެސް ބުނި މި ކާރުގަ ނުޖެހޭނެ އެއްވެސް މައްސަލައެއް. ތި ޖައްސަބަ އަވަހަށް. މި މައްސަލައެއް ނޫނޭ، ނިކަން. ނުލާ އަވަސްކޮށް، ކަލެއަކަށް މައްސަލައެއް ނުވާނެ. މަށަށް ހުރިހާ މައްސަލައެއް ޖެހޭނެ. ޖައްސަބަ. ރަނގަޅޭ، ކުޑަ ހިތްވަރެއް. ކޮން އަޑެއް؟ ކޮން އަޑެއް އެ އިވުނީ؟ އެއީ އަޑެއް ނޫނޭ، ކާރު ތެރެއިން ގޮވި އަޑެކޭ. ކާރު ތެރެއިން ގޮވި އަޑެކޭ، ކާރު ތެރެއިން ގޮވި އަޑެކޭ. އޭ، ދުވަސް. ސުބްހާނަﷲ. މަ ބުނީނު އޭރުވެސް އަވަހަށް ހިނގާށޭ، އެންމެ ފަހުން ކާރު ތެރެއަކަށް ނުވެ ވިހޭ. ދުވަސް ފުރާތަ މިއޮތީ ވިހާވަ؟ ހާދަ ބޮޑޭ، މާ ކުއްޖެއް ދޯ؟ ދެންވެސް އަވަހަށް ހިނގާބަލަ ދާ. އަނެއްކާ އެއް ކުލައެއްވެސް ނޫން ބައްޕަތަ ތީ؟ ބައްޕަތަ ތީ؟ ބައްޕައޭ އަދި ބުނެފިއެއްނު. އޮހޯ، ބުނަ އަވަސް ކުރާށޭކޮ. އިބްރާހިމްބެ ކޮންމެ ރުޅިއަންނަ އެއްޗެއް ނޫނޭ، އިބްރާހިމްބެ އުފާވާންވީ. އެއީ، އެއީ، އަހަންނަކަށް ހީނުވޭ ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ކާރަކަށް ކުއްޖަކު ލިބޭ ހުންނަހެނެއް. އަދިވެސް ވާހަކަ ގިނަ ކުރަން. ކޮބާ މަންމަ ކޮބާތަ؟ މަންމަ ރަނގަޅޭ، މަންމަ ރަނގަޅޭ. މިހާރު މި ކާރު ދުނިޔޭގަ އޮތްހާ ދުވަހަކު މި ކުއްޖާ ހިލޭ ދަތުރު ކުރެވޭނެ. ވަރަކަށް ހިއެއްނުވޭ އޭނަ އެއްމަސް ދުވަސް ވަންދެން މި ކާރު އޮންނާނެ ހެނެއް ދުނިޔޭގަ. ކޮބާ؟ އޭ، ކުރިއަށްހޭ ތި އަރުވަނީ؟ އޭނަ ދީފަ މަންމައަށް ވީގޮތެއް ބަލާބަ. މަންމައަށް އަވަހަށް އަރާބެ. އަވަހަށް އަރާބެ ހޮސްޕިޓަލް. ހިނގާ، އަވަހަށް ހިނގާ. އަވަހަށް ނައްޓާލަ، އަވަހަށް ނައްޓާލަ. ބޭބެ ދޫނި، ބޭބެ ދޫނި، ބޭބެ ދޫނި. ކޮބާ މިހާރު މި ކޮބާ ފޯނު؟ ކާރު 37 ފޯނު އެތަނަށް. ކާރު އަވަސްކޮށްލަ، މި ރިޕީޓް ފޯނު ތިން ފަހަރަށް އަތުވެއްޖެ، ތަންކޮޅެއް އަވަސްކޮށްލަބަލަ. މިއޮތީ ބަލާ ބަލާ. ކިހިނެއް ވެގެން މިއުޅެނީ؟ ކޮބާ ޑްރައިވަރު ކޮބާ؟ ޑްރައިވަރު ނޭނގެ. ކޮބާ އޭނަ؟ ކޮންތާ ވަނީ؟ އެއްކޮޅަކަށް ނޭނގެ މިތަނެއް. ކަލޭ މިތާ ތިބިއިރުވެސް ނޭނގެ އޭނަ ދިޔަ ތަނެއް. ނޭނގެ ދިޔަ ތަނެއް. އާ، ދެރަ ކަމެއް މި. ހަރި، ހަރި، ކޮބާ އޭނަ؟ އޭ، އާދެ، މިއޮތީ، މިއޮތީ، މިއޮތީ. އޭ، އަޑެއް ނުކުރެވޭ. އަހަންނެއް ނޫން، އަހަރެން އަޑެއް ނުކުރެވޭނެ. އަހަރެން މީހަކު ހޯދަންވެގެން އަހަރެން މި އުޅެނީ. ހޯދާކަށެއް ނޫން. ހިނގާ، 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 ހިނގާ. އައްސާ، އައްސާ، ރަނގަޅަށް އައްސާ. އަހަ، އަހަ. ކިހިނެއް އިނގިއްޖެ؟ ބަނދެލަ، ބަނދެ. އައްސާ، އައްސާ، އަވަހަށް އައްސާ. އަހަރެން ކުރި ކަމެއް ނޫނޭ މީކީ މިބުނީނު، އަހަރެން އަތަކުން ވީ ކަމެއް ނޫނޭ. އަހަ، ކަލޭ އަތުން ވީ ކަމެއް މިއޮތީ ހެކި ފެންނާކަށް ނުވޭ. ގޭގެ ފާރު ތަޅާލާ ގޭގެ ތެރެއަށް ވައްދާލާފަ. އެ ބަނދެލާފަ. އަހަރެން ކިތައް ބާރު މިބުނީނު އަހަރެން ކަމެއް ނޫނޭ. ކަލޭ ކަމެއް ނޫނޭ.